އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އާދެ، ހެނދުނުގެ ހިތްގައިމު މިވަގުތުކޮޅު އަވަސްގެ މޯނިން ޝޯ ފަށަމާ ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަމުން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމަށްޓަކާ މިއަދުވެސް އަޅުމެން ދެކަލުން މި އައީ. އާ ކިތައް ޕްރޮގްރާމް މިހާރު ގެނެސްދެވި ދޯ؟ އާދެ، މި ހަމަ މުޅިން ވެސް ގެނެސްދެވޭނެ. އަޅުމެން އަދި މިހެން އުޅެފަ ބާއެއްޗެއް އަޅުވާނެ ދޯ؟ އޭރު ބިތުފަންގިޔަށް ވާނެ. ބިތުފަންގިޔަށް ވިޔަސް އެ ވާގޮތަކީ އަޅުގަނޑުމެންނަށް ވެސް އަނެއް ޒުހޭރާ ވިދާޅުވާހެން ކޮންމެ ކަމަކަށް ނިމުން އޮންނާނެ. ކޮންމެ ކަމަކަށް ނިމުން އޮންނާނެ. އެހެންތޯ؟ އަޅު ވާހަކަ. އެކަމް އަޅުމެން މި ޝޯގަ ދައްކާކާ ވާހަކައެއް ނޫން. ދެ މީހުން ހީކުރާ އަޅުމެން މިތި ނިންމަން އުޅެނީ. ނިންމަން އުޅެނީ ދެއްތޯ؟ އެހެނެއް ނޫން ދެން. ދެން އެހެންނަމަވެސް ހިނގާ ވަކްސާ ކުރާ ގޮތުން. އަވަހަށް ފަށަމާ ދެއްތޯ؟ ފަށަމާ ދެއްތޯ؟ ވަގުތުން ވަގުތަށް. ވަގުތުން ވަގުތަށް. އާދެ، މިހާ ހިސާބުން އަޅުމެން މިއަދުވެސް ޕްރޮގްރާމް ފަށާނަން އިނގޭތޯ. ފުރަތަމަ ކަމަކަށް ހަމަ ތާރީޚުގެ ބަޔަށް އަޅުމެން ބަލާލާނަން. މިއަދަކީ ހަފްތާއިން ބުދަ ދުވަސް އިނގޭތޯ. ރަސްމީ ދުވަހެއް ނަމަސް ނުރަސްމީ ދުވަހެއް، ހަފްތާ މިއޮތީ އެއްކޮށް ބަންދުކޮށްފަ ސަރުކާރުން. އޯގަސްޓު މަހު މިއަދަކީ ފަސްވަނަ ދުވަސް، ޒުލްޤައިދާ މަހު މިއަދަކީ 15 ވަނަ ދުވަސް އިނގޭތޯ. އަހުލިހާ ނަކަތުން މިއަދަކީ އަށްވަނަ ދުވަސް އެހެންތޯ؟ އަހުލިހާގެ އަށްވަނަ ދުވަސް މި ހުޅަނގު މޫސުން. މި ދެން މިއަދުގެ ރަސްމީ މޫސުމަށް ބަލާއިރުގަ ހަމަ އަނި އާދައިގެ ގޮތެއްގަ މޫސުން ގޯސްކޮށް މިއޮތީ ދެއްތޯ؟ ހަމަ ވާރޭ ވެހުމާ، ރާޅު އެރުމާ، މި ކަނޑުގަދަވުމާ، ވައިބާރުވުމާ، ކޮޅިގަނޑުގެ ވައިބާރުވުމާ، މެދު އަތޮޅުތަކަށާ އުތުރުގެ ހިސާބުތަކަށްވެސް އަދި ދެކުނަށްވެސް އެބައޮތް ދެއްތޯ؟ ކިހިނެއްތޯ ރާޅުގެ އުސްމިން؟ އާދެ، އެންމެ ފުރަތަމަ އަޅުގަނޑު ބަލާލާނަން ކުރިއަށް އޮތް 24 ގަޑިއިރަށް ދިވެހިރާއްޖޭގެ މޫސުން ކުރިއަށް ލަފާކުރާ ގޮތް މެޓް އޮފީހުން އަޅުމެންނަށް ހިއްސާކޮށްފައިވާ މައުލޫމާތު. ރާއްޖޭގެ އެކި ހިސާބަށް ވިއްސާރަ ކުރުމާއެކު ގުގުރާނެ، މެދު އަތޮޅުތަކާ އުތުރުގެ އަތޮޅުތަކަށް ބޯކޮށް ވާރޭވެހުން އެކަށީގެންވޭ. ދެކުނުގެ އަތޮޅުތަކަށް އިރު ދެކުނާ ދެކުނުން ގަޑިއަކު 6 މޭލާ 16 މޭލާ ދެމެދުގެ ބާރުމިނުގަ ވައިޖެހޭނެ. އެހެން ހިސާބުތަކަށް ހުޅަނގު ދެކުނާ ހުޅަނގުން ގަޑިއަކު 13 މޭލާ 23 މޭލާ ދެމެދުގެ ބާރުމިނުގަ ވައިޖެހޭނެ. ވިލާގަނޑުގަ ގަޑިއަކު ގާތްގަނޑަކަށް 45 މޭލު ބާރުމިނަށް ވައިގަދަވުން އެކަށީގެންވޭ. ދެކުނުގެ ކަނޑުތައް އާދައިގެ ވަރަކަށް މަޑުވެފަ ވިލާގަނޑުގަ ގަދަވާނެ. އެހެން ހިސާބުތަކުގެ ކަނޑުތައް އާދައިގެ ވަރަކަށް ގަދަވެފަ ވިލާގަނޑުގަ އިތުރަށް ގަދަވާނެ. ރާޅުގެ އުސްމިން މިއަދު ރާއްޖޭގެ ހުރިހާ ހިސާބެއްގަ މި ހުންނާނެ ގޮތަށް ލަފާކުރެވޭއިރު، ފުރަތަމަ އަޅުގަނޑު ދެކުނަށް ބަލާލާނަން. ދެކުނުގަ މި 3 ފޫޓާ 5 ފޫޓާ ދެމެދަށް ހުންނާނެ. މެދު އަތޮޅުތަކާ އުތުރުގެ އަތޮޅުތައް އިނގޭތޯ، މި ދެކުނު ފިޔަވާ އެހެން ހިސާބުތަކުގަ ހުންނާނީ 4 ފޫޓާ 6 ފޫޓަށް. ދެން މެޑަމް އެ އިޝާރާތް ކުރި ފަދަ. އެހެންވީމަ، އިއްޔެ ދެކުނަށް މޫސުން ގޯސްވިޔަސް މިއަދު ބޮޑަށް މޫސުން ގޯސްވާނެ ކަމަށް ލަފާވަނީ މެދު އަތޮޅުތަކާ އުތުރަށް. އުތުރާ މެދު އަތޮޅުތަކުގެ ކަނޑުދަތުރު ކުރައްވާ ފަރާތްތަކުން މޫސުމަށް ސަމާލުވުމަށް މެޓް އޮފީހުން އިލްތިމާސް ކުރޭ. އަދި ދިޔަވަރު ބޮޑުވާ ގަޑިތަކުގަ ދެކުނުގެ ބައެއް ރަށްތަކަށް އުދައެރުމަކީ އެކަށީގެންވާ ކަމެއް. ދެން އަޅުގަނޑު މި ތާރީހުގެ ބަޔަށް ބަލާލުމުގެ ކުރިން އެޑަމް އިއްޔެ ބޭފުޅަކު ކުރެއްވި ކޮމެންޓެއް މި ދެން އަޅުގަނޑަށް ހީވަނީ އެޔަށް ޖަވާބު ދީފަ. އަޅުގަނޑު ދެން ވަރަށް ޖަވާބު ނުދެން ބޭފުޅުން ކުރައްވާ ކޮމެންޓްތަކަށް. އެހެންނަމަވެސް ބައެއްފަހަރު މިހެން ކޮށްލާ ކޮމެންޓްތައް މެޓް އޮފީހުގެ ވެބްސައިޓަށް ވަނީމަ ފެންނަނީ މެދު ރާއްޖެތެރެ ލިޔުއްވާފަ އޮއްވައޭ. އެކަމް ޕްރޮގްރާމްގަ މުޅިން ވެސް ކިޔަނީ މެދު އަތޮޅުތަކޭ. އެޔަށް ޖަވާބެއް ދެވޭނެ އެޑަމް؟ އެ ޖަވާބު ލިބުނީނުތޯ؟ އަޅުގަނޑުމެން ބަދަލުކޮށްލީ ދެއްތޯ؟ މެދު ރާއްޖެތެރެއަށް ދެން ނޯންނާނެ ނޫނޭ، ދެކުނު ރާއްޖެތެރެ އޮންނަންވީ. ދެކުނު ރާއްޖެތެރެ ކިޔަންވީތާ ދެއްތޯ؟ އަސްލުގަ އެ ކިހާ ރީތި ބަހެއްތޯ؟ އަޅުގަނޑު ހަމަ މި ދެން ބޭފުޅަކު ވިދާޅުވީ އެހެން ވަރަށް ރީއްޗޭ. އަޅުގަނޑު ދަންނަވަފާނަން އަސްލުގަ ރާއްޖެތެރެއަކީ އަސްލުގަ ރާއްޖޭގެ އެތެރެ. އެތެރެ. ރާއްޖޭގެ އެތެރެ ކިޔަމުން ކިޔަމުން އައިސް ބަދަލުވީ ރާއްޖެ ތެރެއަށް. އެ ލުއިކޮށްލައިފަ، ލުއިކޮށްލައިފަ. ފަސޭހަކޮށްލައިފަ. ދޮހޮއްކޮބޭ ގޮތަށް. ވިދާޅުވާ ހަމަ ދޮހޮއްކޮބޭ ނަން ކިޔުނު ގޮތަށް އެހެންތޯ. ރާއްޖޭގެ އެތެރެ އެގޮތަށް ފެށުނު ނަމެއް އެއީ. ދެން ސަލާހުއްދީނުގެ ލިޔުންތަކުގަވެސް ހުރީ ރާއްޖޭގެ އެތެރެ. ދެން ފަހުން އެ ވިދާޅުވާހެން ލުއިވަމުން، ލުއިވަމުން، ލުއިވަމުން އައިސް ރާއްޖެ ތެރެއަށް ބަދަލުވި. ދެން މިހާރު މި އަޅުގަނޑު މި ކިޔަނީ ދެކުނުގެ އަތޮޅުތަކެއް، އުތުރުގެ ވެސް އަތޮޅުތަކެއް، މެދުވެއްޖިއްޔާ ރާއްޖެތެރެ. ރާއްޖެތެރެ. އެހެންވީމާ އަޅުގަނޑުމެން ބަދަލުކޮށްލީ މެދު އަތޮޅުތަކަށް. ހުރިހާ ކަމެއް އެއްހަމަ ކޮށްލީ އަޅުގަނޑު. އަޅުގަނޑު މި، އަނި، މި އެކަލަ، މި ކޮން ގާނޫނެއްތޯ މި މަރުކަޒީ، ލާމަރުކަޒީ ގާނޫނު. ލާމަރުކަޒީ ގާނޫނަށް ބާބެއް އިތުރު ކުރީ. އިތުރު ކުރީ ދެއްތޯ؟ މިހާރު ހުންނާނެ އަޅުގަނޑު ތަންކޮޅެއް ކުރިން ވެސް ކިޔާދިނިންތާ ދެއްތޯ؟ ރައީސް މައުމޫނުގެ ދުވަސްވަރުގަ އޭރު ރާއްޖޭގެ ބައެއް ރަށްތަކަށް ކިޔާ ނަންނަން ބަދަލު ކުރެއްވި. އޭގެ އެއް ރަށަކީ ހުކުރު އެޅި ކިޔާ ފަޅުރަށެކޭ. ފަހުން އެރަށް ބަދަލުވީ ހުކުރު ދޫއަށް. ހުކުރު ދޫ. އެ މުޅި މަފްހޫމް ގެއްލުވާނުލާ ނަން ނަލަކޮށްލި. އަޅުގަނޑުމެން މި ހެއްދެވި ގޮތް، އަޅުގަނޑުމެން މި ހެދި ގޮތަކީ ހުރިހާ އެއްޗެއް އެއްހަމަޔަށް ގެނަ. އެނގޭތޯ؟ ރާއްޖޭގެ އެތެރެ ނުވަތަ ރާއްޖެ. ދެން އަޅުގަނޑުމެން މި ބަދަލުކޮށްލަނީ އުތުރުގެ އަތޮޅުތައް، މެދު އަތޮޅުތައް، ދެކުނުގެ އަތޮޅުތައް. ކިހާ ނަލަތޯ ދެއްތޯ؟ ދެން އެ ކޮމެންޓް ކުރެއްވި ފަރާތުން ވެސް ފާހަގަ ކުރެއްވި، ނުވަތަ ބޭފުޅާ ވެސް ފާހަގަ ކުރެއްވި ނަލަކަމަށް. އެކަމް ލިޔުންތަކުގަ ހަމަ އެގޮތަށް ހުންނާތީ ބަދަލެއް ނުވޭދޯއޭ ވިދާޅުވި. އަޅުގަނޑު ދަންނަވާނީ ބަދަލެއް ނުވާނެ ބައެއް ކަހަލަ ކަންކަން އެހާ ފަސޭހައެއްކޮށް. އަޅުގަނޑުމެންގެ ނޫހުގަ އޮންނަނީ މެދު އަތޮޅުތަކޭ ދެއްތޯ؟ އަޅުގަނޑުމެން ގައިމުވެސް ކިޔަނީ އެގޮތަށް. ދެން އަޅުގަނޑު ލިޔުމުގަ ވެސް ބޭނުން ކުރެވޭތޯ ބަލަނީ އެގޮތަށް. އާދެ، މިއަދުގެ ތާރީހަށް ބަލާލާނަން. މިއަދުގެ ތާރީހެއްގެ ތެރެއިން އެއްކަމަކީ 5 އޮގަސްޓް 1904 ވަނަ އަހަރަކީ މުހައްމަދު ޝަމްސުއްދީނު ތިނެއް ރަސްކަމަށް ކޮއިލީ ދުވަސް. އިނގޭތޯ؟ ދެވަނަ ތާރީހަކީ 1951، އޯގަސްޓުގެ 5 ވަނަ ދުވަސް. އެ ދުވަހަކީ ދިވެހިރާއްޖޭގެ އަންހެނުން ފުރަތަމަ ފަހަރަށް ވަޒީފާއަށް ނިކުތުމުގެ ހުއްދަ ދިވެހި ސަރުކާރުން ދީ، އަދި ފުރަތަމަ ފަހަރަށް ކާތިބާއަކު ލެއްވި ދުވަސް. ދެ އަންހެނުން ނިކުންނެވި އެއްފަހަރާ ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހަށް. އޭގެ އެއްބޭފުޅަކީ މި މަޝްހޫރު މި ލަވަކިޔުންތެރިޔާ މި ހޮޅުދޫ އަބްދުﷲގެ އަނބިކަނބަލުން އިނގޭތޯ؟ ފާތުމަތު އަނީސް. ފާތުމަތު އަނީސް ދެއްތޯ؟ އެ ވަރަށް އެހެންވީމަ މި ވަރަށް މުހިއްމު މި ތާރީހެއް އިނގޭތޯ؟ ވިމެންސް އެމްޕަވާމަންޓްގެ ވަރަށް މުހިއްމު ދުވަހެއް ދެއްތޯ މި؟ އަންހެނުން ގަދަބާރު ކުރުމުގެ. ބާރުވެރި ކުރުން. ބާރުވެރި. އެވެސް ތި ބަދަލުކޮށް އެއްތޯ؟ ގަދަބާރު ކުރުމަށް. ރަނގަޅެއް ނޫންތޯ؟ ދެން އެބައޮތޭ ވަރަށް ފަހުގެ ތާރީހެއް ވެސް. ކޮބާތޯ؟ އަޅުގަނޑު އަވަސްއާ ގުޅޭ އެއްބަސްވީވެސް މިއަދު. ތެދެކޭ. 1999 ނޫން، 2009. ކޯޗެއް؟ 2019. މި ޓިއުލިޕް ގޯޅި ތެރޭގަ. ޓިއުލިޕް ގޯޅި ތެރޭގަ. ދޯ؟ އާދެ. އިނގޭތޯ، އެއް އަހަރު ވިއްޔޭ. ރަނގަޅެއް ނޫންތޯ؟ ފަހުގެ ތާރީހެއް. ވަރަށް މުހިއްމު ތާރީހެއް. އަޅުގަނޑު ހަގީގަތުގަ މި ކުރިން މި ދަންނަވާލެވުނު ދެ ތާރީހަށް ވުރެ އަޅުގަނޑަށް މުހިއްމީ ފަހުން މި އައި ތާރީހު. ދެން އަޅުގަނޑަށް ވަރަށް ބޮޑު ލުޔެއްވި ކަމަކަށް ވިޔަސް. އެހެންވީމަ ދެން އަޅުގަނޑު ވަރަށް ހިތްހަމަޖެހޭ ތިބޭފުޅާ ހަނދާން ކޮށްލަދެއްވި ކަމަށް. 5 އޯގަސްޓް 2019ގަ މެންދަމު 12 ޖެހޭއިރު އަޅުމެން ދެމީހުން ތިބީ ދަ ޑެކްގަ ކޮފީއެއް ބޯން. އޭގެ އެއްގަޑިއިރު ފަހުން އެއްބަސްވުމުގަ ސޮއިކުރީ. މެންދަމާ ދުވާލު 1 ޖެހިއިރު. 1 ޖެހިއިރު. ހަމަ އެތަނުން އަނެއް ހަމަ އެތަނުން ޓިއުލިޕަށް ބަދަލުވި. އިނގޭތޯ؟ އެ އެނގި އެ ކޮފީ މިހާރު މެދުކަނޑާލާ. މެދުކަނޑާލާ. ވަގުތުން ވަގުތުން މި ވަގުތު ސާމް ވަގުތު. އެދެނެކޭ. ހަމަ އެހެން. މެސެޖް ގޯތި އެ ދެއްތޯ؟ އޭގެ އޯޑަރެއްގައި. އެއީ ޖެހިގެން އަންނަނީ ހުކުރު ދުވަހެއް. އަޅުގަނޑުމެން ރޭވީ ޗިޔާއާއެއްކޮށް މި ހޮނިހިރު ބައްދަލުވުން. ލަންޗަކަށް، ހުކުރު ދުވަހު ލަންޗަކަށް. ދެން ވެސް ވިދާޅުވި ވަގުތު ސަލާމަތްކުރުމުގެ ގޮތުން. އޭ ދެއްތޯ ޖާބިރު މި ދަސްކުރަމޭ. އޭގެން ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ އިނގޭތޯ. ޗިޔާ ގުޅުމެއް އޮވޭތޯ. ދޭތެރެއަކު ސަމާސާ ކުރުމަށް ސަމާސާ ކުރުމަށް ވަނީ. އަޅުގަނޑު މިއަދު ފަށާނަން އިނގޭތޯ. މިއަދު ފަށާނީ ފާހަގަކޮށްލެވޭ އަގުހުރި ޙިކްމަތުގެ ބަސްކޮޅަކުން. އަދުގެ ދުނިޔޭގަ ފެތުރެމުންދާ ނުރައްކާތެރި ބަލިތައް އިންސާނުންގެ ތެރޭގަ ފެތުރެނީ އެބައިމީހުން އަމިއްލައަށް ކޮށްފައިވާ ކަންކަމުގެ ސަބަބުން. ފިޠުރީ ގޮތުން ޚާލިޤުވަންތަ މާތް ﷲ ކަނޑައަޅުއްވާފައިވާ ނިޒާމުން އެއްކިބާވެ، ހައްދުފަހަނައަޅާ ދިއުމުގެ ނަތީޖާއެއްގެ ގޮތުން. އެފަދަ ޙާލަތަކަށް އިންސާނުން ހިނގައްޖެނަމަ، ކުރީގެ އުއްމަތްތަކުގެ މީހުންގެ ތެރެއަށް ފާޅުނުކުރައްވާ ބަލިމަޑުކަމާ ވަބާތައް އެބައެއްގެ ތެރޭގަ ފާޅުކުރައްވާނޭކަމުގެ އިންޒާރު ކީރިތި ރަސޫލާ ދެއްވަވާފަވޭ. އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ. އެއްވެސް ބައެއްގެ ތެރޭގަ ފާޙިޝް ޢަމަލުތައް ފާޅުވެ، އެކަމަށް އެބައިމީހުން ޢާއްމުކޮށް ގޮވާލަން ފަށައިފިނަމަ، އެއުރެންގެ އިސްވެދިޔަ އުއްމަތްތަކުގަ ނުވާފަދަ ބަލިތަކާ ޠާޢޫން އެބައިމީހުންގެ ތެރޭގަ ޢާއްމުނުވެ ނުދާ ހުއްޓޭ. އަދި ﷲ އެ ބޭކަލަކަށް ރުއްސުންލެއްވި އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވެފައިވޭ. އެބައެއްގެ ތެރޭގަ ޒިނޭކުރުން ފާޅުވެއްޖެނަމަ، އެއުރެންގެ ތެރޭގަ މަރުތައް ގިނަވާނެ. މާތް ﷲ ވަޙީ ކުރެއްވި ބަސްފުޅެއްގެ މާނާގައިވޭ. ތިޔަބައިމީހުންނަށް ޖެހޭހާ މުޞީބާތެއް ޖެހެނީ ތިޔަބައިމީހުންގެ އަތްތަކުން ހޯދި ކަންކަމުގެ ސަބަބުންނޭ. އަދި އެކަލާނގެ ގިނަ ފާފަތައް ޢަފޫ ކުރައްވަތޭ. ވަބާޔާ މުޞީބާތަކީ އެކި ސަބަބުތަކަށްޓަކާ މެދުވެރިވާ ކަންކަން. ބައެއްފަހަރު ޢުޤޫބާތެއްގެ ގޮތުގަ މެދުވެރިވާއިރު، އިމްތިޙާނެއްގެ ގޮތުގަވެސް މެދުވެރިވޭ. އެއީ ކެތްތެރި މުއުމިން އަޅުތަކުންގެ ނަފްސުތައް ޠާހިރުވެ، އެއުރެންގެ ދަރަޖަ އުފުލިގެން ދިޔުމަށް. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވޭ. މުއުމިން ފިރިހެނުންނާ މުއުމިން އަންހެނާޔަށް އޭނާގެ ނަފްސާ، ދަރިޔާ، މުދަލުގަ މުޞީބާތެއް މެދުވެރިވުމުގަ ދެމިހުރޭ. އެގޮތުގަ ގޮސް އޭނާގެ އެއްވެސް ފާފައެއް ނުވާ ޙާލުގަ ﷲ އޭނާއާ ބައްދަލުވެއްޖެއުމަށް ދާންދެނެ. މި ބަސްފުޅުން އެނގޭ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުތަކުންނަށް މުޞީބާތް ޖައްސަވަނީ އެ އަޅުތަކުން އިމްތިޙާން ކުރެއްވުމަށް. އެހެންކަމުން އަހަރެމެންނަށް އޮތީ ބަލިތަކާ މުޞީބާތްތަކަށް ކެތްތެރިވެ، އެ ކަންކަން ފިއްލަވާ ދެއްވުމަށް އެދި އެ އިލާހަށް ދުޢާ ދެންނެވުން. ކޮންމެ ބައްޔަކަށްވެސް ފަރުވާއެއްވޭ. އެއީ ކިތަންމެ ނުރައްކާތެރި ބައްޔެއްކަމަށް ވިޔަސްމެ. އެހެންކަމުން ބަލިބަލިން ރައްކާތެރިވެ ފަރުވާ ހޯދުމަށްޓަކާ މަސައްކަތް ކުރުމަކީ އަޅުގަނޑުމެންގެ މައްޗަށް އޮތް ވާޖިބެއް. އަދި އެކަން ވަނީ ފުރިހަމަ މާނާގަ ﷲ އަށް ވަކީލް ކުރުމުގެ ތެރެއިން. ރަސޫލާ ޙަދީޘް ކުރެއްވި ބަސްފުޅެއްގެ މާނާގައިވޭ. އެއްވެސް ބައްޔެއް އެ ބަލީގެ ފަރުވާޔާ އެކުގަ މެނުވީ ﷲ ބާވާނުލައްވަތޭ. އެނގުނު ބަޔަކަށް އެނގުނެ. ނޭނގުނު ބަޔަކަށް ނޭނގުނެ. އައްސާމް ފިޔަވައޭ. އެހިނދު ދެންނެވުނެ. އައްސާމަކީ ކޮބައިތޯއޭ؟ ޙަދީޘް ކުރެއްވިއޭ. މަރޭ. ބަލިބަލިން ސަލާމަތްވުމަށްޓަކާ ރައްކާތެރިކަމުގެ ފިޔަވަޅުތައް އެޅުމުގެ މުހިއްމުކަން ބަޔާންކުރައްވަމުން، ކީރިތި ރަސޫލާ ޙަދީޘް ކުރައްވާފަ ބަސްފުޅުގައިވަނީ މިފަދައިން. ޞިއްޙަތުގައިވާ ނަޢަމް ސޫފިތަކެއް ފެންބޯ ފެންގަނޑަކަށް ބަލި ނަޢަމް ސޫފިތަކެއް ނުގެންދާ ހުށިކަމެއް. މި ޙަދީޘުން ވަރަށް ޞަރީޙަކޮށް އެނގޭ ގޮތުގަ، ގައިންގަޔަށް އަރާ ޒާތުގެ ނުރައްކާތެރި ބަލިތައް ޖެހިފައިވާ މީހުން، ޞިއްޙަތުގައިވާ މީހުންނާ އެއްތަންވެ އުޅުމަކީ ބޭނުންތެރި ކަމެއް ނޫން. މި ޙަދީޘުން ވަރަށް ޞަރީޙަކޮށް އެނގޭ ގޮތުގަ ގައިންގަޔަށް އަރާ ޒާތުގެ ނުރައްކާތެރި ބަލިތައް ޖެހިފައިވާ މީހުން، ޞިއްޙަތުގައިވާ މީހުންނާ އެއްތަންވެ ނޫޅުމަކީ ނުހަނު ބޭނުންތެރި ކަމެއް. އެއްވެސް ޝައްކެއް ނެތޭ. ޤަޟާ ޤަދަރުގަ ލިޔުއްވަވާފައިވާ ކަމެއް މެނުވީ އެއްވެސް އަޅަކަށް މެދުވެރިއެއް ނުވާނެ. އަދި ﷲ އިރާދަކުރެއްވި އަޅަކަށް މެނުވީ ބަލިމަޑުކަމެއް މެދުވެރި ނުވާނެ. ނަމަވެސް އެފަދައިން ހިތުގެ އަޑިން ޤަބޫލުކުރުމާއެކު، ބަލިން ރައްކާތެރިވުމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމަކީ ފުރިހަމަ ގޮތުގަ ﷲ އަށް ވަކީލު ކުރުމެއް. އެއްދުވަހު ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް މީހަކު އައިސް ދެންނެވިއޭ، ﷲ ގެ ރަސޫލާއޭ! އަހަރެންގެ ސަވާރީ ދޫކޮށްލުމަށްފަހު ވަކީލު ކުރަންވީތޯއޭ؟ ނޫނީ އޭތި ތަނެއްގަ އެއްސުމަށްފަހު ވަކީލު ކުރަންވީތޯއޭ؟ އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ، އަދި ކިއެއް ހެއްޔޭ؟ އޭތި ތަނެއްގަ އެއްސުމަށްފަހު ﷲ އަށް ވަކީލު ކުރާށޭ. ކިތަންމެ ނުރައްކާތެރި ނަމަވެސް ބަލިމަޑުކަމެއް މެދުވެރިވުމަކީ މާޔޫސްވެ ﷲ ގެ ރަޙްމަތުން އުއްމީދު ކަނޑާލަން ޖެހޭ ސަބަބެއް ނޫނޭ. ޔަޢުޤޫބް ޢަލައިހިއްސަލާމްގެ ކެތްތެރިކަމާ، ﷲ ގެ ރަޙްމަތަށް ކުރެއްވި އުއްމީދާ، އެ އުއްމީދުގަ ހޭދަކުރެއްވި ދިގު އިންތިޒާރުގެ ވާހަކަ ބަޔާންކުރައްވަމުން، ﷲ ވަޙީކުރެއްވި ބަސްފުޅުގެ މާނާގަ ވަނީ މިފަދައިންނޭ. އޭ އަހުރެންގެ ދަރީންނޭ! ޔޫސުފްގެފާނާ އޭނާގެ އަޚާގެ ޚަބަރެއް ވޭތޯ ތިޔަބައިމީހުން ދާށޭ. އަދި ﷲ ގެ ރަޙްމަތުން ތިޔަބައިމީހުން އުއްމީދު ކަނޑާނުލާށޭ. ހަމަކަށަވަރުން ކާފިރުވި މީހުން މެނުވީ ﷲ ގެ ރަޙްމަތުން އުއްމީދު ކަނޑައެއް ނުލާނެތެ. އާދެ، ހުރިހާ ބޭފުޅުން އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން އިނގޭތަ؟ އެޑަމް ހާދަ ގިނަ ފިޔަވަޅުތަކެއް އެބަހުއްޓޭ އިނގޭތަ؟ ޔާބައްލަ ތި. މިހާރު މާލޭގަ ވަކި ގަޑިތަކެއްގަ ރެއިން ފެށިގެން މިހާރު މިއޮތީ ކާފިއު ހިންގާފަ ފާޑަކަށް އިނގޭތަ؟ ފާޑަކަށް ނޫން، ދެން ހަމަ ކާފިއު އިނގޭތަ؟ ހަމަ މަނާ، ބޮޑުތަނުން މަނާ، މާލޭގެ މަގުތަކަށް ނިކުމެ އުޅުން ރޭގަނޑު 10ކުން ފެށިގެން ފަތިހު 5ކާ ހަމަޔަށް. ދެން ދިވެހިރާއްޖޭގަ މި ވެރިރަށް މާލޭގަ މީގެ މަސްތަކެއް ކުރިން ފެށިގެން މާލެ ސިޓީ ލޮކްޑައުން ކުރި ފަހުން އެއީ އޭޕްރީލް މަހުގެ 15 ވަނަ ދުވަހު އިނގޭތޯ. އޭރު އެޅި ފިޔަވަޅުތަކުގެ ތެރޭގަ ހަގީގަތުގަ ހިމެނޭ ފިޔަވަޅެއް މި ފިޔަވަޅަކީ އިނގޭތޯ. ރޭގަނޑު 10ކުން ފެށިގެން ގޮސް ފަތިހު 5ކާ ހަމަޔަށް ބޭރުގަ އުޅުން. އެކަން އޮތީ ކުޑަކުޑަ މި ހަރުކަށި ކަމެއްގެ ގޮތުގަ ބާއްވާފަ. އެހެންނަމަވެސް މިހާރު ހަމަ ރަސްމީ ކާފިއުއަކަށް ބަދަލުވެގެން އެ ގަޑީގަ ހަމަ ބޭރުގަ އުޅުން މުޅިން މަނާކޮށްފަ މިއޮތީ އިނގޭތޯ. ދެން މީގަ ވަރަށް ގިނަ ފަރާތްތަކަކުން މި ސުވާލު އުފައްދާ އިސްތިސްނާ ވާނީ ކޮންބައެއްތޯ އިނގޭތޯ؟ މިސާލަކަށް މި އޮފީސްތަކުގަ މަސައްކަތް ކުރާ މީހުންނަށް ވާނީ ކިހިނެއްތޯ؟ ނޫސްވެރިންނަށް ވާނީ ކިހިނެއްތޯ؟ އަދި އާއްމު ޚިދުމަތަށްޓަކާ ކޮންމެހެން ބޭރަށް ނިކުންނަން ޖެހޭ ފަރާތްތަކަށް ވާނީ ކިހިނެއްތޯ؟ އޭގެ ތެރޭގަ ސަލާމަތީ ޚިދުމަތްދޭ މުއައްސަސާތައް އިނގޭތޯ، ފުލުހުން، ސިފައިން، އަދި ދައުލަތުގެ ކޮންމެހެން ބޭރަށް އެގަޑީގަ ނިކުންނަން ޖެހޭ އެކި އެކި އިދާރާތަކުގެ ބޭފުޅުން، އެޗްއޯސީގެ ބޭފުޅުން، އެންއޯސީގެ ބޭފުޅުން، ދެން މިހެން ގޮސް ސިއްހީ އޮފިޝަލުން، މިކަހަލަ ވަރަށް މަދު، ވަރަށް މި ޚާއްޞަ ބޭފުޅުން ކޮޅަކަށް ނޫނިއްޔާ މި ދެންނެވި ގަޑީގަ ބޭރަށް ނިކުމެ އުޅުމުގެ ހުއްދައެއް ނެތް އިނގޭތޯ. އެހެންވީމަ ނޫސްވެރިކަން ވެސް ކުރާނެ ކަމެއް ނެތްތަ؟ ދެން މިހާރު ތީ ދެން ސުވާލަކީ އެޑަމް، ވަރަށް ބޮޑު ސުވާލެއް. އަޅުގަނޑަކަށް ލަފައެއް ނުވޭ ދެން ކޮންމެ ނޫސްވެރިކަން އެކަންޏެއް ހެނެއް އިނގޭތޯ. އެއީ މިސާލަކަށް ހަމަ ވަރަށް މި ލަސްވަންދެން މަސައްކަތް ކުރަން ޖެހޭ އަމިއްލަ ވިޔަފާރިތައް ވެސް އެބަ ހުރޭ. އަޅުގަނޑުމެން ހުރިހާ އެންމެން ވެސް ގަބޫލު ކުރާނެ މިދިޔަ ދެތިން މަސް ދުވަހުގެ ތެރޭގަ ލޮކްޑައުންއެއްގަ އަޅުގަނޑުމެން ގޭ ބަންދުގަ ތިބެން ޖެހުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ވިޔަފާރިތައް މިވަނީ ހުއްޓުމަކަށް އައިސް، އާމްދަނީ ލިބޭ ހުރިހާ ކޮޅުތައް މިވަނީ ބަންދުވެފަ، މި ވަޒީފާގެ ފުރުސަތުތައް މިވަނީ ގެއްލިގެން ގޮއްސަ، ލިބެމުންދިޔަ ހަމަ މުސާރަ މިވަނީ އެތައް ތަނެއް ކުޑަވެގެން ގޮއްސަ. އެހެން އެކަންކަމާ ގުޅިގެން އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ހާލަތު ވަރަށް ބޮޑަށް ދަށްވެއްޖެ، ވަރަށް ބޮޑަށް ނިކަމެތިވެއްޖެ އިނގޭތަ؟ ބޮޑެތި ސިންގާ މަހުޖަނުން އެ ތިއްބެވީ އެމީހުންގެ މި ދޮޅަހަކަށް ހާސް މުވައްޒަފުންނަށް މުސާރަ ދެވޭނެ ގޮތެއް ނެތިފަ. އެހެންކަމަށް ވީއިރު، ދައުލަތުން އެއްވެސް އިނާޔަތެއް އެހީތެރިކަމެއް ނުލިބޭ. އަމިއްލައަށް އަޅުގަނޑުމެން އުޅެމުންދިޔަ އެތައް ހާސް މީހުންނަކަށް ވާނެ ގޮތަކާ ދޭތެރޭ އަޅުގަނޑުމެން ހަމަ ފިކުރު ހިންގާލަން އެބަ ޖެހޭ އިނގޭތަ؟ އެކަމް އަޅުގަނޑުމެން ޖެހޭ ދެއްތޯ، އަޅުގަނޑުމެން އެކަންޏެއް ނޫން، ހުރިހާ އެންމެން ޖެހޭނެ ދެއްތޯ، ކާނބޯ މަސައްކަތް ކުރަން ނިކުންނަން. ނިކުންނަން ޖެހޭނެ. ދެން ބަނދެފައެއް ނުބޭތިއްބޭނެ. ނުބޭތިއްބޭނެ އިނގޭތޯ. ދެން ކުރާނެ ކަމަކީ ދެން އެ ވިދާޅުވަނީ ޖޫރިމަނާ ކުރާނެ. ޖޫރިމަނާއަކީ ދައްކަން ޖެހޭ ފައިސާއެއްގެ ވާހަކަ. އެ ދެއްކޭނީ ކޮންތާކުންތޯ؟ އެ ލިބިގެން މި މަސައްކަތްކޮށްގެން އެވެސް ލިބޭނީ. އާދެ. އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ އަނެއް މި ދިވެހިރާއްޖޭގެ ދައުލަތް ހިންގާންތާ ދެއްތޯ؟ އަނގަޔާ އަތާ ދިމާކުރަން. އަނގަޔާ އަތާ ދިމާކުރަން ދައުލަތް ހިންގަން. ދެން މި ދައުލަތް ދެން ހިނގާތީތާ އަޅުގަނޑުމެން އުޅެނީ. އާދެ. އެހެންނަމަވެސް މިސާލަކަށް އަޅުގަނޑުމެން މަސައްކަތް ނުކޮށް އަނެއް ގެޔަށް ވައްޓާލާފަ ތިބެއްޖެ ކަމަށް ވާނަމަ ދައުލަތެއް ވެސް ނުހިނގާނެ. ދައުލަތެއް ނޯންނާނެ ދެއްތޯ ރައްޔިތެއް ނެތިއްޔަކާ. ނެތިއްޔަކާ. އާދެ. އެހެންވީމަ ދެން އަޅުގަނޑަށް ފާހަގަކުރެވުނީ އިނގޭތޯ މި ތަންކޮޅެއް ހަރުކަށިކޮށްދާހެން ހީވަނީ. ހަރުކަށިކޮށްދާނީ އިނގޭތޯ. ދެން ހަރުކައްޓަށްވުރެން އެޑަމް އަޅުގަނޑަށް ފާހަގަކުރެވޭ އެހެން ކަމެއް ދަންނަވާލަފާނަން. އިންތިޒާމުތަކުގެ ދެރަކަން. އިނގޭތޯ، ފިޔަވަޅުތައް މި އެޅުމުގަ އެބޭފުޅުންގެ ވިސްނުންފުޅުގަ އަސްލު މި ފިޔަވަޅު އަޅަންވީހޭ، ނާޅަންވީހޭ؟ ކިހިނެއްހޭ މިކަން ކޮންޓްރޯލް ކުރާނީ؟ މިކަން ކޮށްގެން ވޭހޭ ނުވޭހޭ، ދެން އެކަހަލަ ގޮތަކަށް އިނގޭތޯ. ނޫން ދެން 10 ޖަހާ، 10ކަށް ފަހު ހަމަ ނުނުކުމެވޭނެ އިނގޭތޯ. 10ކަށް ފަހު ހަމަ ނިކުމެވޭނެ އިނގޭތޯ. ނިކުންނަން ކޮންމެހެން ޖެހިއްޖިޔާ. އާދެ، ކޮންމެހެން ނިކުންނަން ޖެހިއްޖެ ހަމަ ނިކުންނަން ޖެހޭނެތާ. ބަލިވެސް ދާނެ މި ކާން ބޭނުންވެދާނެ. ބޭނުންވެދާނެ އިނގޭތޯ. ބޭސް ގުޅަ ކުރިން ވެސް އަނެއް މި ލޮކްޑައުން ތެރޭގަ ހަމަ ފާސްތަކާ އެއްޗެހި ދީގެން މީހުން ނިކުމެ އުޅުނުތާ. ވިޔަފާރިވެސް ކުރިތާ. އަދި ކުރިން ކާފިއު އޮތް ދުވަހުގެ ހަމަ ނޫސްވެރިންނަށް ނިކުމެވޭނެ ގޮތްތައް ވެސް ހަދާދިންތާ. މި އެ ކަމަކަށް އޮންނަ އިންތިޒާމެއްގެ ތެރެއިން ރަނގަޅު ގޮތަށް ރާވައިގެން ދެއްތޯ އެކަން ކުރިއަށް އޮންނަ. ދެން ހަމަ ތި ވިދާޅުވިހެން މި ނުވާނެ، ނުވާނެ، މި ޖޫރިމަނާ މި ގެންދާނީ އެހެން ބުންޏަކަސް އަދި އެކަމަކު ހަމައެއް ނުޖެހޭ ހެން އަޅުގަނޑަށް. ދެން މިރޭ ދެން މި އަނެއް މި ވަރަށް ގިނަ މީހުން ކޮށްލާނެ އަޅުގަނޑު. މި އަޅުގަނޑު ގެންދާނެ. ޓެސްޓު ކުރެއްޖެ އަޅުގަނޑު ދެމީހުން މި ގިނަ ގެންދާނެ. އަޅުގަނޑު ދެމީހުން ވިޔަ މި ދަންވަންދެން. މަސައްކަތް ކުރާ ބަޔަކު އުޅޭނެ ދޯ ދަންވަންދެން. ދެން އުޅޭނެ އިނގޭތޯ. ދެން ކަންފަސޭހަ ތިބޭ މާލޭ ގެދޮރު ތިބި މީހުންނަކަށް އަނެއް ނުޖެހޭ ނިކުންނާކަށް ރޭ. ނުޖެހޭ، ނުޖެހޭ. ދެން މާ ކޮންމެ ބައެއް ވިޔަސް އިނގޭތޯ އާމްދަނީ ލިބޭނެ ކޮޅެއް އޮތް މީހާ، އެމީހާޔަށް ގޭގަ ހުރެވުނަސް އިނގޭތޯ އާމްދަނީ ނުލިބޭނެ. މި އަޅުގަނޑުމެންނަށް ތަޖުރިބާ ކުރެވިއްޖެ ވޭތުވެދިޔަ 3 މަސް ދުވަހުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް މި ލިބޭ އާމްދަނީކޮޅު ނުލިބިއްޖާ ދެން އަޅުގަނޑުމެން އުޅެން ޖެހޭނެ ހާލު. ނުފެނޭތޯ މާލެ މަގުމަތީ މީހުން ސަލާން ޖަހާ ވަޒީފާ، މަސައްކަތެއްގެ ބެއްތަ، ވަޒީފާގެ ބެއްތަ، ލާރޭގެ ބެއްތަ، ސައިބޯނި ރުފިޔާގެ ބެއްތަ ކިތައް މީހުން؟ ފޫޓުން ފޫޓުން އެ ދިމާވަނީ. ފޫޓުން ފޫޓުން އެ ދިމާވަނީ. އަނެއްކާ މިހާރު ޖެހިލުމެއް ނުވޭ އިނގޭތޯ މިއުޅޭ ކުދިން އެމީހުންގެ ފައިބުރިކޮށްލާން އަންނަނީ މިހާރު ސަލާން ޖަހާ. މިހާރު އެންމެ ކުދިން. އެހެން ތަންކޮޅެއް ބޮޑަށް މީ އަޅުގަނޑަކަށް ހީނުވޭ އެހާ ރަނގަޅު މި ވިސްނުމެއް ހެންނެއް އަދި މި ތެދުފުޅެއް ދެން މި ކޮވިޑުގެ ކަންކަން ވަރަށް ގޯސްވެއްޖެ. ދެން މި ފިޔަވަޅުތައް އަޅަން ޖެހޭ. ފިޔަވަޅުތައް އަޅަން ޖެހޭ ކަމަށް ތީ ގޮތަކަށް ނޫން ދެއްތޯ މީހުން މަސައްކަތް ކުރިޔަށް ދޭން ޖެހޭނެ ކޮންމެސް ގޮތަކަށް. ދެން މި ގަޑި މި އަންނަ ގޮތް އެޑަމް. އިނގޭތަ ވަރަށް ގިނަ ނޫސްވެރިން އިއްޔެ ސުވާލު ދެން ތިހާ ބޮޑު ބޮނޑިއެއް ދޭން ވެގެންތޯ ކުރީ ދުވަހު މި ރައީސް މި ޓުވީޓެއް ކުރައްވާ ވިދާޅުވި. ލޮކްޑައުނަކަށް ދާނެކަށް ނެތޭ. ލޮކްޑައުނަކަށް ދާނެކަށް ނެތޭ. އެވިޔަކާ އެވިޔަކޭ. މިއަދު އެވިޔަކަށް ކަންތައް އެވިޔަކު ބަލަހައްޓާ. މިއަދު އަނެއްކާ ޓުވީޓް ކޮށްފާނެ އިނގޭތޯ ރޭގަނޑު ބޭރަށް ނުނުކުމެ ނެތޭ އުޅެވޭކަށް. ދެއްތޯ؟ އެ ރައީސުލްޖުމްހޫރިއްޔާ ނޫޅެ ނުވާނަމަ އެހެންވެސް ޓުވީޓް ކުރެއްވީސް ކަންނޭނގެ. ރައީސުލްޖުމްހޫރިއްޔާ ނުޖެހޭނެ ކޮންމެހެން ބޭރަށް ދިހައެއް ކޮށް. ރައީސުލްޖުމްހޫރިއްޔާ މީ ހަމަ ރަނގަޅު ނޫންތޯ ހަމަ މި ކީރިތި ކުރައްވަން ރަނގަޅު ނޫންތޯ އަޅުގަނޑުމެން މި އުޅޭ ހާލު ފެނިފަ. ހާލު ފެނިފަ. އެހެން ކަމަކާ ކީރިތި ކުރައްވާތަނެއް ނުފެނޭ މަހާރަދުންނެ. އެހެން އާދައި ކުދި ކުދި ކަންތައްތަކުގަ ހާދަ ވަރަކަށް ކީރިތި ކުރައްވާ ހައްދަވަ އިނގޭތޯ. ދެން މީގަ އަޅުގަނޑު ހަމަ މައިގަނޑު ގޮތެއްގަ ފާހަގަކޮށްލަން ބޭނުންވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ތި އެންއޯސީގަ، އެޗްއޯސީގަ ތިއްބަވާ ބޭފުޅުން، ހުރިހާ ބޭފުޅުން އިނގޭތޯ. އަޅުގަނޑުމެން ހަމަ ޓޯޓަލީ އެޕްރިޝިއޭޓް ކުރަން ތިބޭފުޅުން ތި ކުރައްވާ ބުރަ މަސައްކަތް އިނގޭތޯ. މި ތިބޭފުޅުންގެ އާއިލާ ދޫކޮށްލައްވާފަ މި ނުރައްކަލުގެ ތެރެއިން ހުށައެޅިގެން ރައްޔިތުން ސަލާމަތް ކުރުމަށްޓަކާ، މުޖުތަމަޢުގެ ސަލާމަތަށްޓަކާ ތި ކުރައްވަނީ ތަޢުރީފް ހައްގު އިނގޭތޯ މަސައްކަތްތަކެއް. މިހެން ދުލުން ބުނެލާ ބަހަކުން ތިބޭފުޅުންގެ މި މަސައްކަތަކަށް އަޅުގަނޑަކަށް ހިޔެއްނުވޭ އެ ޝުކުރާ މި ތަޢުރީފް އަދާކުރެވޭނެހެން. އެހެން ވިޔަސް އިނގޭތޯ އަޅުގަނޑުމެން ރައްޔިތުންގެ މިއަދު މިހިރި ނިކަމެތި ހާލަތާ ދޭތެރޭ ފިކުރު ކުރައްވާށޭ. ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑު ހަމަ ފުލުހުންނަށް ވަރަށް ބޮޑަށް ހަމަ މިކަމަށް އިލްތިމާސް ކުރަން ބޭނުންވޭ. ވަރަށް ހަރުކަށި އިނގޭތޯ މިދިޔަ ދުވަސްތަކުގަ ފުލުހުން މަގުތައްމަތީގަ މި އާއްމުންނާ މުޚާޠަބްކޮށް ވާހަކަ ދައްކާ ގޮތް. ވަރަށް، ވަރަށް ބޮޑަށް ޑިސަޕޮއިންޓް ވެފަ ތިއްބެވި ރައްޔިތުންނާ ދޭތެރޭގަ ވަރަށް ހަރުކަށިކޮށް، ވަރަށް ގޯސްކޮށް މުއާމަލާތްތައް ކުރައްވާ އެތައް ފުލުހަކާ އަޅުގަނޑާ ހަމަ ޕާސަނަލީ ބައްދަލުވި. އެހެންވެ އެގޮތަށް މުއާމަލާތް ކޮށްގެންނެއް ދިވެހިންނެއް ދެން އަޅުގަނޑަކަށް ހިޔެއްނުވޭ ދަނޑިމާރު އަޅައިގެން ގޭގަ ބޭތިއްބޭނެހެން. ދެން އެހެން އޭގެ މިހާރަކު ނޫން، އެއްއިރަކުވެސް އެހެން ނުބޭތިއްބޭ، އެހެން ބައިތިއްބަކަނަސް ވާން ނޫން. ދެއްތޯ އެހެން ހަދާކަށް. ބައިތިއްބީމަ ނަތީޖާ ވަރަށް ގޯސްކޮށް ފެންނަނީ އަބަދުވެސް. ދެއްތޯ؟ އެހެން އަޅުގަނޑު ހަމަ އާދޭހާއެކު ދަންނަވަން މޯލްޑިވްސް ޕޮލިސް ސަރވިސް އިނގޭތޯ ފުލުހުންނަށް، ހާއްސަކޮށް މަގުތައް ބަލަހައްޓާ ފުލުހުންނަށް ރައްޔިތުންނާ ދޭތެރޭގަ މި ރިވެތި ބަހުން މުޚާޠަބް ކުރުމަށް، އެ ރައްޔިތުން މަގުތައް މައްޗަށް އަޅުގަނޑަށް އެނގޭ ހަމަ ކަމެއް ނެތިވެސް ނިކުންނަވާ ބޭފުޅަކު އުޅުއްވަފާނެ. އެކަމަކު އަޅުގަނޑުމެން ތެރޭ ހަމަ ވަރަށް ގިނަ މީހުން މަގުތައް މައްޗަށް އެ ނިކުންނަނީ ވަރަށް ބޮޑު ޒަރޫރީ ބޭނުމެއް ދިމާވެގެން. އެހެންވީމަ ރީތިކޮށް މުއާމަލާތް ކުރެއްވުން އަޅުގަނޑުމެންގެ މިހާރުގެ ހާލަތަކީ ވަރަށް ދެރަ ހާލަތެއްކަން، އެންމެން މިތިބީ ވަރަށް ނިކަމެތި ހާލަތެއްގަކަން ދަނެ، ރަނގަޅަށް އަޚްލާގީ ގޮތުން މާތް ދަރަޖައެއްގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ވާހަކަތައް ބެހެއްޓުން އެއީ ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ ދަންނަވާލަން. ފޯރިގަދަ ލަވަޔަކުން އަޅުގަނޑުމެން މިއަދުވެސް ފަށާނަން އިނގޭތޯ. އިންސާފު ނުވާތީހޭ، އިންސާނާ ބަދަލުވެދަނީ، ވިސްނުމާ ލޯ އިވުމާ ޚިޔާލާ، ކަތިމަގަކަށް ފިރާލެވެނީ، އިންސާފު ނުވާތީހޭ، އިންސާނާ ބަދަލުވެދަނީ، ވިސްނުމާ ލޯ އިވުމާ ޚިޔާލާ. މަގަކަށް ފިރާލެވެނީ. ކަމަކަށް އެދެވޭ ހިނދުގަ ހެޔޮކަން ނުވާ ދައްކާ، ތަރި ހަނދު މެދެން ބުނެފަ ވައުދާ އިހުވާ ކޮށްފަ، ބާރެއް ލިބިދޭ ހިނދުގަ އެދުވަސް ހަނދާން ނެތެނީ. އިންސާފު ނުވާތީވެ އިންސާނާ ބަދަލުވެދަނީ. ވިސްނުމާ ލޯ އިވުމާ ޚިޔާލާ ކަތިމަގަކަށް ފިރާލެވެނީ. އާރާއި ބާރު ނެތިފަ ބަލިކަށިވެގެން ދިޔުމުން، ކަރުނައިން ދެލޯ ފުރިފަ ހެޔޮބަސް ލަފާވެ ބުނެފަ، އިންސާފު ނެތޭ ގޮވަމުން ހަސަތީ ނުބައި ކުރަނީ. އިންސާފު ނުވާތީވެ އިންސާނާ ބަދަލުވެދަނީ. ވިސްނުމާ ލޯ އިވުމާ ޚިޔާލާ ކަތިމަގަކަށް ފިރާލެވެނީ. އިންސާފު ނުވާތީވެ އިންސާނާ ބަދަލުވެދަނީ. ވިސްނުމާ ލޯ އިވުމާ ޚިޔާލާ ކަތިމަގަކަށް ފިރާލެވެނީ. އޮވާ، މީރާގެ އިންސާނާ މިއޮތީ. އާ، އިންސާނުތަކަކަށް މިހާ ދެރަ މި ގޮތެއް ހަދާ މީރާ މި ހަމަ އެޔަށްދޯ މި ގޮވަނީ. އެއީ އެ ގޮތަކީ. ދެން ބައެއް އެހެން ބަދަލުތައް އެބައޮތްތޯ މި ކޮވިޑާ ގުޅިގެން؟ ދެން މާލޭން ރަށްރަށަށް ދަތުރުކުރުން މިހާރު މަނާ އިނގޭތޯ. އެ ވަރަށް ރަނގަޅު. ހަމަ ވަރަށް ރަނގަޅު ފިޔަވަޅެއް. ވަރަށް ރަނގަޅު. ހަރުދަނާ ފިޔަވަޅެއް. ހަރުދަނާ. ދެން ވެސް މީގެ އެބަ އެޑަމް އިނގޭތޯ، މިސާލަކަށް ރަށްރަށުން މާލެއަކަސް ނޭރޭ. މާލޭން ރަށްރަށަކަސް ނުދޭ. މިސާލަކަށް އަޅުގަނޑަށް އިއްޔެ ދެން އޭގެ ހުންނަ ނެތްތޯ ނިޒާމްތަކެއް؟ ދެން ކޮންމެސް އިންތިޒާމެއް ކާބޯތަކެތި ގެންދާނެތާ؟ އެ ސަޕްލައި ކުރުމަކަށް އެއްވެސް ހުރަހެއް ނެތް. މާނަޔަކީ ކުރިން ހަމަ އައިގޮތަށް ބޯޓް ފަހަރަށް އާދެވޭނެ. އެކަމަކު ހަގީގަތުގަ އިނގޭތޯ މިދިޔަ ދުވަސްތަކުގަ ބޯޓް ފަހަރުގެ ނިޒާމް އޮތީ ވަރަށް ބޮޑަށް ދޫކޮށްލާފަ. އިނގޭތޯ؟ ބަލިވެ ބޯޓުގަ އިންނަ މީހާޔަކަށް ނުފޭބޭ، އޭނަ ކައިރި ކިތައް ކިތައް ބަޔަކު މާލޭގަ ތިބޭ އެންމެނަސް އެ ބޯޓަށް އެރޭ. އެރޭ. އެހެން ވަރަށް ފައްކާތާ ދެއްތޯ؟ ދެން އަނެއްކާ ހަމަ ރަށްރަށުން ހަދިޔާ ފަރިގަނޑު ފޮނުވޭ. ދެން މިހާރު އިންނާނެ ގޮތަކީ އަންނަ މީހާ މާލެއަށް އެރޭނެ. މިކޮޅުގަ ތިބި މީހުންނަށް ބޯޓަށް ނޭރޭނެ. ނޫން، މިހާރު ހަމަ އެމީހުންނަކަށް ވެސް ނުވާނެ އިނގޭތޯ. އިންތިޒާމެއްގެ ތެރެއިން މުދާ ޖެހޭނީ ގެންދަން. މާނަޔަކީ ހަމަ މި ހިފެހެއްޓުންތެރިކަމާއެކު އޭރުގަވެސް އެކަން ކުރެއްވި. އެނގޭތަ މިސާލަކަށް ކާޑު އެ ހަމަ އެސްޓީއޯއިން ވަކި މިންވަރަކަށް ދޫކުރަން. އެބޭފުޅުން ހަމަ ދެ މުވައްޒަފަކު ލައްވާ އެބޭފުޅުން ބޯޓާ ހަމަޔަށް ގެންދަވަން. އޭގެ މާނަޔަކީ ހުރިހާ ފިހާރަތަކަކަށް ޗޮއިސްއެއް ފުރުސަތެއް ނޯންނާނެ. މިހާރު ކުރީގަ ވެއްޖާ މިސާލަކަށް ވިޔަފާރި މުދާ ގަންނަ މީހާ އޭނައަށް އިޚްތިޔާރު އެބައޮވޭ ފައިބައިގެން ބާޒާރުމަތީ ހުރިހާ ފިހާރައެއްގަ ހިނގައިން ޗުއިންގަމް ޕެކެޓާ އަނެއްކައްޗާ ގަންނަ. މިހާރު ދެން އެހާ ފަސޭހައެއް ނުވާނެ އެކަންކަން ކުރާކަށް. އިނގޭތޯ؟ މިހާރު ފުރަތަމަ ޖެހި ފިހާރައިން ގަނެލަންވީ. ނޫން، ނޫން. އެއަށްވުރެން ވެސް ބޮޑަށް މި ހަމަ މި އެޖެންޓުންނާ ހަވާލު ކުރަންވީ. އެޖެންޓުންނާ ހަވާލު ކުރަންވީ. އަނެއްކަމަކަށް ހަމަ ކޮންމެހެން ރަށަށް ބޭނުންވާ މުދާ، ކޮންމެހެން ރަށަށް ބޭނުންވާ ކާ އެތިކޮޅު މިހާރު މި ގެންދަނީ. އިނގޭތޯ؟ އަޅުގަނޑަށް ހީވަނީ އެންމެ ހާޑް ލޮކްޑައުންގަ އިންއިރުގަސް މިކަހަލަ އުސޫލަކުން މިކަންކަން އޮތީ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވި މައިގަނޑު ޕޮއިންޓަކީ މިސާލަކަށް މިހާރު އެބަތިބި އަތޮޅުތެރެއިން މާލެއަށް އަންނަ މިއަދަށް ޓިކެޓް ނަގާފަ ތިބި ދެތިން ބޭފުޅަކު ވެސް އަޅުގަނޑަށް ގުޅި. ދެން އަޅުގަނޑު ބުނީ އަޅުގަނޑަކީ ތިކަހަލަ އިންތިޒާމްތައް ހަމަޖައްސާދީ އުޅޭ މީހެއް ނޫނޭ އަދި. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑަކަށް ނޭނގެ ތިކަމުގަ ވާންވީ ގޮތެއް. ދެން މާލޭގަސް އެބަތިބި. ދެން ޑޮކްޓަރ އަޒްލާ ފާހަގަކުރެއްވި އިނގޭތޯ މި ބަލިވެގެން ހަމަ ކޮންމެހެން ޒަރޫރީ ބޭނުމަކަށްޓަކާ އަންނަން ޖެހިއްޖެ ކޮންމެ މީހަކަށް އާދެވޭނެ. ދެން އެބޭފުޅާ ވިދާޅުވި ތިމަންނައަކީ އަމިއްލަ ވަޒީފާއެއް އަދާކުރަމުންދާ މީހެކޭ، މާދަމާ ޓިކެޓް ނަގާފަ، އެޗްޕީއޭއިން ހުއްދަ ލިބިގެން ޓިކެޓް ނަގާގެން ތިމަންނަ މި އަންނަނީއޭ. އެކަމަކު މިހާރު މިއަދު ތިމަންނަ ފުލުހަށް ދެން ޕްރެސް ނިމުނު ފަހުން ގުޅީމަ، އިއްޔެގަ ވާހަކައަކީ ޕްރެސް ނިމުނު ފަހުން ގުޅީމަ ބުންޏޭ، މި ވަޒީފާއަށް އައުމަކީ ޒަރޫރީ ބޭނުމެއް ނޫނޭ. ދެން ކިހިނެއް ހަދާނީ؟ ކާކު އޭނަގެ ވަޒީފާ ސަލާމަތްކޮށްދޭ؟ އެއީ އަޅުގަނޑު މި ދަންނަވާ ވާހަކައެއް. އިނގޭތޯ؟ އެޗްޕީއޭ ބުނީ. ނޫން، ފުލުހުން ވިދާޅުވިޔޯ. ފުލުހަށް ގުޅީމަ ވިދާޅުވިޔޯ، މި ޒަރޫރީ ބޭނުމެއް ނޫނޭ ވަޒީފާއަށް މާލެ އައުމަކީ. ވަޒީފާއަށް ނުކުތުން އެއީ؟ އެވެސް ޒަރޫރީ ކަމެއް ނޫން. އެހެންތޯ؟ ޒަރޫރީ ކަމެއް ނޭނގެ. އެހާ މިހާރު ދެން ވަރަށް ފަސޭހަ ވެފަ މިއޮތީ އިންތިޒާމްތައް އިނގޭތޯ؟ އެންމެން ގޭގަ ދެން ތިބެންވީ އިނގޭތޯ؟ ދެން 50% މުވައްޒަފުން ނޫނިޔާ އޮފީހަށް ވެސް ނުނެރެންވީ. އެހެންވީމަ 50% ވެސް ނުނެރެވޭނެތާ ތިބުނާ ގޮތަށް ބަންޏަކާ. 1% ވެސް ނުނެރެވޭނެ ތިބުނީ އޮބާގަންނާނެ ވަގުތު ކޮންމެ ތާ. އޯހޯ، މިބުނެ އެހެން ގަޑިގަޑީގަ ވެސް. ދުވާލުގެ ވަގުތުތައް ވެސް. ކިހިނެއްތޯ މި ކޮވިޑް ކަނޑައަޅާފަ އިންނަ އުސޫލުތަކެއްތޯ ނުވަތަ އަޅުގަނޑުމެން ކަނޑައަޅާ؟ ދެން އުސޫލުތައް އަންނަ ގޮތުން އިނގޭތޯ؟ މިހާރު ދެން ވަނީ ބިރުން ދޯ؟ މި އޮޑިދަރުން ޖަހާލީ ދޯ މި؟ ކަންކަން ގޯސްވަމުން ގޮސް. މިހާރު ހުން ފިޔަވަޅެއް އެޅުން ހޭ ވާހަކަޔަކީ އޮންނަނީ ނޫނިއްޔާމު. އެހެން އަޅުގަނޑު ފާހަގަކުރި މިސާލަކަށް ފަތިހު 5 ޖަހަން ދެން އިނގޭތޯ؟ މިސާލަކަށް ނަމާދަށް ދެވޭ. މިހާރު ފަތިސް އެބަ ގޮވާ 5 ޖެހުމުގެ މާ ކުރިން އިނގޭތޯ؟ އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ 4 ގަޑި 40 ކޮންމެސް އެއްޗެއްގަ އެބަ ބަންގި ގޮވާ އިނގޭތޯ؟ 45 އެހާކަން ހާއިރު އެބަ ބަންގި ގޮވާ. އަޅުގަނޑަށް ރޭގަސް ހޭލެވުނު ދެހާކަން ހާއިރު ގާތްގަނޑަކަށް ބަންގި ދޭ އަޑު އިވޭ. މިސާލަކަށް އެ 15 މިނެޓު، 15 މިނެޓަކީ މިހާރު 7 މިނެޓު ނަމާދު ކުރުކުރަން ވެސް އަންގާފަ އޮންނާނެ. ކިހިނެއްތޯ މިހާރު ހަދާނީ؟ އަނެއް މި، އަނެއްކާ ގުނޫތު ނާޒިލާ ވެސް ކިޔަން ފައްޓަވާފަ. އެތެ ފެރިފަ ހުއްޓުނީ ދެއްތޯ؟ އަސްލުގަ އިނގޭތޯ އެބޭފުޅުން އިއުލާނެއް ވެސް ނުކުރައްވާ އިސްލާމިކް މިނިސްޓްރީ އިނގޭތޯ؟ މި ޓުވީޓެއް ވެސް ނެތް ކޮށްފަކާއެއް. އަޅުގަނޑު ރޭގަ މަޣްރިބަށް އެރިތަނާ ގުނޫތު ނާޒިލާ ކިޔާ އަޑު އިވުނީމަ އަޅުގަނޑު އޮފީހަށް އައިސް މިނިސްޓަރަށް ގުޅާލި. ގުޅާލީމަ ބުނީ، މިހާރު ދެން އިއުލާން ކުރަމުންނޭ މި ދަނީ، މިހާރު އަންގާފައޭ މި ތަންތަނަށް ވީ. އެކަމަކު އަދި ތިބޭފުޅުންނާ މި ޚަބަރު ދޭ ރަސްމީކޮށް ނުދެވިގެންނޭ މި. އަޅުގަނޑު ހީވަނީ ދެން އޭގެ ފަހުން މިހާރު އެބަހުރި ވަރަށް ގިނަ ތަންތާ ދެން އެ ޚަބަރުތައް ޝާއިޢު ކޮށްފަ އިނގޭތޯ. އެ އަޅުގަނޑަށް މިސްކިތަށް އެ ގަޑީގަ އެރުނީމަ ދެން މިނިސްޓަރ ވިދާޅުވި، މިހާރު ހަމަ ކިޔަމުންނޭ އެ ދަނީ ދެން. ފަތިހު 5ގެ ކުރިން ވެސް ދެއްތޯ؟ ދެން ފަސް ނަމާދަކަށް ނުދެވޭނެ މިސްކިތަކަށް މިހާރު މި ވީ ގޮތުން އިނގޭތޯ. މިހާރު ކުރީގަ ވެއްޖެޔާމު އަޅުގަނޑުމެން ލޮކްޑައުން ތަންކޮޅެއް ލީސް ކުރިއިރުގަ އޭރުގަ އެބޭފުޅުންނަށް ކުއްލިއަކަށް ރިއަލައިޒް ވެގެން އެއްދުވަހު މަބްރޫކް ވިދާޅުވި މިހާރު ފަތިސް ނަމާދު ބަންގި އެބަ ގޮވައޭ 5 ޖެހުމުގެ ކުރިން. އެހެން ފަތިސް ބަންގިއާއެކުގައި ހުއްދަވިއްޔޭ ނިކުމެވޭނެ. އެހެން އެކަހަލަ، ދެން މި ކަންކަމަށް ވެސް އަޅުގަނޑަށް ހީވަނީ ލުއިތަކެއް އަންނާނެ. ދެން މީގަ ހުރި މި އެހާ ހަރުކަށިކޮށް އެހެން ބުނެވުނީމަ ދެން އޭގެ ހިފެހެއްޓީ ކަންނޭނގެ. އަޅުގަނޑަށް ހީވަނީ މިއަދު ދެން މީ ލުއި ވާނެހެން މިރޭ. އިނގޭތޯ އެހީ. މަޑުމަޑުން ދެން ވާނެ. އެއީ އަޅުގަނޑުމެން އެނގޭ އެންމެ ފުރަތަމަ ފުރުސަތު ދިން އިރު ހަމަ ނޫސްވެރިންނަކަސް އެއްވެސް ކަމެއް ނެތްތާ. ފަހުން ހަމަ ފާސްތަކާ އެއްޗެހި ހަދަ ހަދާގެން. ދެން އޭގެސް އެފަހަރުވެސް އަނެއް ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުން ނެރުނު އެތީގެސް ނޫސްވެރިންގެ ވާހަކަ ވަނީ ބްރޯޑްކާސްޓިން އެކަނި. ދެން ނޫސްވެރިންނެއް ނޫޅޭ. ކޮންމެހެން ހިންގާން ޖެހެނީ ބްރޯޑްކާސްޓިން ދެއްތޯ؟ ބްރޯޑްކާސްޓިން. އެހެން ހުރިހާ އެއްޗެއް ހުއްޓާލަން. އެހެން ހުރިހާ އެއްޗެއް ހުއްޓާލަން. އަސާސީ އެއްޗިހި ތެރެއަކުން ނުވަދެވުނު މިގޮތަށް އޮންލައިން ޕްލެޓްފޯމެއް ދެއްތޯ؟ ޕްރިންޓެއް ވެސް ޕްރިންޓެއް ވެސް އެކަހަލަ އެއްވެސް އެއްޗެއް ނުވަދެ. އެ އަދި އެއަށްވުރެ މާބޮޑު ކަމެއް އެބައޮތޭ. ހަމަ އެއީ އިއްޔެގަ އަވަސުން ހަމަ މި ރައްޔިތުންގެ ސަމާލުކަމަށް ގެނަ ކަމެއް. ޕީސީއާރް ޓެސްޓު ނުހެދިގެން ޓޫރިސްޓުން އެބަ ތިއްބެ ބަލާ ނުފުރިފަ. އެކަމު ބުނީ މި އަޅުގަނޑުމެންގެ ބިޒްނަސް ޑެސްކުން ނޫސްވެރިންގެ ސަމާލުކަމަށް ގެނަ ޚަބަރެއް މީ އިނގޭތޯ. އެކަމަކު އޭރު ބުނީ ދެއްތޯ މި ހުޅުވާލިއިރުގަ ވިދާޅުވި ދެއްތޯ ހަމަ ވަގުތުން ވަގުތަށް. ވަގުތުން ވަގުތަށް. ދެއްތޯ. ވަގުތު ސަލާމަތް ކުރުމުގެ ގޮތުން ކޮށްދޭ. ކޮށްދޭ. ދެން މިހާރު ދެން އަނެއް މި އެގޮތް ކެލެއް މިގޮތް ކެލެއް ނޭނގޭ އިނގޭތޯ. އަލީ ވަހީދު ތިތަނުން ވަޑައިގެންނެވި ފަހު ވާހަކަ މިހާރު ޓޫރިޒަމާ ބެހޭ ހަބަރެއް ނާދޭ. އެހެންނޫންތޯ ވާނީ، ޓޫރިޒަމް މިނިސްޓަރެއް ނެތި މަސްދުވަސް މިއޮއް ވޭތުވީ. އެކަމު މިތިބީ ބޯޑަރު ހުޅުވައިގެން. އަޅުގަނޑުމެން މިތިބީ ބޯޑަރު ހުޅުވައިގެން، ޓޫރިޒަމް މިނިސްޓްރީ ހުޅުވައިގެން އިނގޭތޯ. މީރާ ދުނިޔޭގަ މި ޓޫރިޒަމް މި އަލަށް މި ހުޅުވާއިރުގަ، ކޮވިޑާ އެކީ އަލަށް މި ހުޅުވާއިރުގަ ޓޫރިޒަމް ޕްރޮޑަކްޓް މާކެޓް ކުރުމުގެ ހުރިހާ މި ގޮތްވައްޓަފާޅިއަށް ބަދަލުކޮށްފިއޭ، ގޮތްފޮތް ބަދަލުކޮށްފިއޭ. މިރަށުން ނޫނިއަކަށް. އިނގޭތަ؟ މިރަށު އެކަނި މި އަނީ ހަމަ ކުރީ ގޮތަށް މި ހިފައިގެން މި އުޅެނީ. ދެން ކިހިނެއް މީހަކު ވެސް އަންނާނެ ތިބުނީ މި ދުވާލަކުވެސް ތި އަންނަނީ މި 100އެއްހާ މީހުންނޭ ތި އަންނަނީ. ދެއްތޯ؟ އަޅުގަނޑުމެންނާ ވާހަކަ ދެއްކި މި ރިސޯޓްތަކުގެ ބައެއް އޯނަރުން ވިދާޅުވި ގޮތުގައި ރިސޯޓްތަކުގަ ގިނަ އަދަދެއްގެ ފަތުރުވެރިން ޕީސީއާރް ޓެސްޓު ނެހެދިގެން ނުފުރިފަ އެބަ ތިބި. އިނގޭތޯ؟ މިދިޔަ މަހު އައި މީހުން އެތިބީ ނުފުރިފަ. އެކަމަކު އެމީހުންނަށް ޕީސީއާރް ޓެސްޓު ހެދޭނެ ގޮތެއް ނެތް. އެހެންވެ ނުފުރި ތިބި. ބައެއް އޯނަރުން ވިދާޅުވި. ދެން ނޫނަތޮޅުގަ ހިންގާ ރިސޯޓަކުން ވެސް އަވަސް އެކަން ޔަޤީންކޮށްދިން. ދެން އެބޭފުޅުން ވިދާޅުވާ ގޮތުގަ މި ސަރުކާރުން ބުނަނީ ޕީސީއާރް ޓެސްޓު ހެދޭނީ އޭޑީކޭންނާ ޓްރީޓޮޕް ހޮސްޕިޓަލުން ކަމަށް. އެކަމަކު އެތަންތަނުން އެބައޮތޯ އަންގާފަ އެ ނެހެދޭނެ ކަމަށް. އިނގޭތަ؟ ދެން ޓްރީޓޮޕްގެ މެޝިން ވެސް ހުރީ މިހާރު ހަލާކުވެފަ ކަމަށް. ދެން އެކަމާ ގުޅިގެން މި ދިމާވަނީ. ބައެއް ގިނަ އެއާލައިންތަކެއްގެ ޓިކެޓް ވިއްކާ ކުންފުންޏެއްގެ އިސްވެރިޔަކު ވެސް ވިދާޅުވި ގޮތުގަ އެންމެ ބޮޑު މައްސަލަ ކުރިމަތިވެފަވަނީ އެމިރޭޓްސުން. އެކަމުގެ ޝަކުވާ ލިބެމުން ދާކަމަށް ވަނީ. އިނގޭތޯ؟ ދެން އެކަމާ ގުޅޭގޮތުން ޓޫރިޒަމް މިނިސްޓްރީގެ ޕޮލިސީ ޑިރެކްޓަރު ވިދާޅުވަނީ، ފުރުމުގެ ކުރިން ޕީސީއާރް ޓެސްޓު ހަދަން ޖެހޭނެ ކަމަށް. ނަމަވެސް މިހާރު ޕީސީއާރް ޓެސްޓު ނެހެދިގެން އުޅެނީ އޭޑީކޭން ގިނަ ޓެސްޓުތަކެއް ހަދަމުންދާތީ ބެކްލޮގެއް އޮތުމުން. އިނގޭތޯ؟ ދެން އެނގިފަވާ ގޮތުގަ ޓްރީޓޮޕްގެ މެޝިންގަ ވެސް މައްސަލަ ޖެހިފަވާ ކަމަށް ޓޫރިޒަމް މިނިސްޓްރީން ވެސް އަޅުގަނޑުމެންނަށް ޔަގީންކޮށްދޭ. ދެން މިހާރު އެބޭފުޅުން ދެން އެކަންކަން ހައްލުކުރަން އެޗްއޯސީއާއެކު މަޝްވަރާ ކުރަމުން ވިދާޅުވި. ހިޔާ ފްލެޓްގެ ތިކަމެކޭ އެއްގޮތެއް. ހިޔާ ފްލެޓްގެ ހަމަ މިއެކޭ އެއްގޮތް އިނގޭތޯ. އަޅޭ ހަމަ އެއްކަމެއް ދޯ. ހަމަ ނުނެއްޓޭ އެއްކަމެއް. ހަމަ އެއްކަމެއް ނެތޭ އިނގޭތޯ. ދެން ހަމަ މިވެސް ގައުމެއް ދެއްތޯ. އަޅުގަނޑުމެން ދެން އެހެން ކިޔާން އުޅޭނެ. އަދި ވަނީ ވާނީ ފަސް ނަމާދު ނޭ ފަތިސް ނަމާދެއް ނުކުރެވޭ. ދޯ، އަސް ނަމާދު މި އޮންނަނީ ކާފިއު ތެރޭ. ކާފިއު ތެރޭ ލާފަ. ކީއް ކުރާނެ ދެއްތޯ؟ އެކަމުގެ އެނގޭ ފަރުޟު ފަސް ނަމާދު އޮންނަކަން. ފަރުޟު ފަސް ނަމާދު އޮންނަކަން އެނގޭ. ފަރުޟު ފަސް ނަމާދުގަ ގުނޫތު ނާޒިލާ ކިޔަން ވެއްޖެ އެކަމަކު ނެތް ކުރެވޭ ކަރެއް އިނގޭތޯ. ކިޔާ މަލިކުލަވޭ ނު. މަލިކުލަވޭ އިނގޭތޯ. ކާގެ ފުރާނެ ނުކާހެ ނުފުރާނެ ދެއްތޯ. އަޅުމެން ވާހަކައެއް ޖެހިދާނެ އިނގޭތޯ. މުޅި ޖާން ހިތާ. އައިރާޔަށް ގެޔަށް އާދެވުނީ މެންދުރު 12 ޖަހަން އުޅެނިކޮށް. ގެޔަށް އައިގޮތަށް އައިރާ ބޭނުންވީ ގަނެގެން ގެނައި ކުރުތާ ގަޔަށް ހެޔޮވަރުތޯ ބަލާލުން. ކޮޓަރީގަ ހުރި ލޯގަނޑު ކުރިމަތީގަ ކުރުތާ ލައިގެން ހުރެފަ ފަރި ބަލާލި. އައިރާ ބޭނުންވި ފަދައިން އެ ކުރުތާ އޭނާގެ ގަޔަށް ވަރަށް ހެޔޮވަރު. ކޮޓަރި ތެރޭގަ ހުރެ ޅަކުއްޖަކު ފަދައިން އައިރާ ނަށާލި. ރުބީނާޔާ މައުރީން ނެތުމުން މެންދުރަށް ކެއްކުން އެހާ މުހިއްމު ކަމަކަށް އައިރާޔަކަށް ނުވި. އެހެންވެ އޭނާ އެއްޗެއް ތައްޔާރުކުރީ މެންދުރު ފަސްވީ ފަހުން. ރުބީނާމެން ދަތުރުން އެނބުރިއައިސް ކާން ވާއިރަށް ތާޒާކޮށް އެއްޗެހި ހުންނާނެ ގޮތަށް. އައިރާ ކާހިތް ނެތުމުން ސޫޕް ހަދައިގެން އުޅުނު. ކާމޭޒުމަތީގެ ފޯނު ރިންގުވީ އެވަގުތު. ވިސްނާނުލާ އުނދުން ކައިރީގަ ހުރެފަ ފަހަތަށް ބަލާލަން އުޅުނު ވަގުތު ހޫނު ތެލި އަރިއަޅާލާ ކަނާތު އިނގިއްޔެއް ޖެހި ސިހުނު ވަރުން ތެލި ނުވެއްޓުނީ ކިރިޔާ. ކިރިޔާއެއްނު. އައިރާޔަށް އަމިއްލަ ނަފްސަށް ބުނެލެވުނީ ސިހިފަ ހުރެ. ނިޔާނު، ހެލޯ. ކާމޭޒުމަތީގެ ފޯނު ނެގިއިރު ގުޅަނީ ނިޔާނުކަން އެނގި ފޯނު ކޯލަށް ޖަވާބު ދިނުމަށް އަވަސްވެގަތް. ޑޮކްޓަރ ދިޔަ ވާހަކަ ބުނި، އޭގެ ފަހުން ހަބަރެއްވެސް ނުވަމެއްނު. ނިޔާނު ވާހަކަ ދެއްކި. ސޮރީ، ޑޮކްޓަރ ދިނީ ޓެސްޓު ހަދަން. 4 ޖަހާއިރަށް ރިޕޯޓް ނަގަން ދާން އޮތީ. އިރުކޮޅަކުން ދާން މިއުޅެނީ. އިހަށް ކާއެއްޗެއް ކާލަން މިއުޅެނީ. އައިރާ ތަފްސީލް ކޮށްލި. އެހެންތަ؟ ރިޕޯޓް ނަގަން ގޮސްފަ އަވަހަށް އަންނައްޗޭ. ލޯބިއަށް ސަޕްރައިޒް ދޭނަމޭ ބުނީމެއްނު. ފުރަތަމަ އަހަރެން ބުނީ ސަޕްރައިޒްގެ ވާހަކަ. ދެން ނިޔާނު ކޮން ސަޕްރައިޒެއް ވެގެން އުޅޭކަށް؟ އަހަރެން ހަމަ އަސްލަށޭ ބުނީހެން. އައިރާޔަށް ހައްތާވެސް ހީވަނީ ނިޔާނު ސަމާސާ ކުރަނީހެން. ބަލަ އަހަރެން ކޮން ފޭކެއްތަ ޖެއްސީ؟ އަހަރެންވެސް ހަމަ ވަރަށް ރިއަލްކޮށޭ މި ބުނަނީ. އައިރާޔަށް ސަޕްރައިޒެއް ދޭށޭ މި އުޅެނީ. ސީރިއަސް ކޮށްތަ؟ ކޮންކަހަލަ ސަޕްރައިޒެއް؟ އައިރާގެ އަޑު ބަދަލުވި. ނިޔާނުގެ ވާހަކަޔާ މެދު ވިސްނާލަން މަޖުބޫރުވި. އައިރާ ދޭން އުޅޭ ސަޕްރައިޒް ބުނީމަ އަހަރެން ބުނާނަން. ނިޔާނު ހޭން ފެށި. އައިރާ ނުބުނާނެކަން އެނގިގެން ކަހަލަ. ވީވެސް ހަމަ އެހެން. އައިރާ ކުރަން އުޅޭ ކަމެއް އޭނާ ނުބުނި. ހަމަ އެގޮތަށް ނިޔާނުވެސް އޭނާގެ ބަހުގަ ހިފެހެއްޓި. ނިޔާން އައީމަ ދޭން އޮތް ސަޕްރައިޒެއް އެއީ. އެހެންވީރުން އަހަރެންގެ ސަޕްރައިޒް ދޭން ހަވީރު ގުޅާނަން. ގާތްގަނޑަކަށް 5 ގަޑި ބައިކަން ހާއިރު. އެނގޭތަ؟ މި ވާހަކަ ނުބުނަން ވަރަށް ކެތްކޮށްފި. ކުރިން ހިތަށް އެރީ އައިރާގެ ގާތަށް ދެވުނީމައޭ ބުނާނީ. އެކަމަކު ހަމަ ނުބުނެ ނުހުރެވުނީ. ރޭގަ އަހަންނަށް ހުވަފެނެއް ފެނުނު. ކޮންކަހަލަ ހުވަފެނެއް؟ އައިރާގެ ތޮބިއްޔަތަށް ބަދަލު އައީ ނިޔާނު ހުވަފެނުގެ ވާހަކަ ބުނުމުން. އައިރާޔަށް ފެނުނު ނުބައި ހުވަފެނުގެ މަތިން އޭނާ ހަނދާންވި. އަހަރެން މިހާރު އެންމެ ބޭނުންވެފަ ހުރި ކަންތައްތައް ފުރިހަމަވާތީ ފެނުނީ. ނިޔާންގެ އަޑުގަ ތަފާތު އުފާވެރިކަމެއް ހުރިކަން އައިރާޔަށް ފާހަގަވި. މާލެ އާދެވެނީތަ؟ އައިރާ ޔަގީންކޮށްލި. ވަޓް؟ މީ؟ ނޯ. ކުއްލިއަކަށް އައިރާ ބުނި އެއްޗަކުން ނިޔާނު ސިހުނު. އޭނާ މާލެ އަންނަކަން އެއީ ނިޔާންގެ ފަރާތުން އައިރާޔަށް ދޭން އޮތް ސަޕްރައިޒް. އެކަން އެހާ އަވަހަށް އައިރާޔަށް އެނގޭކަށް ނިޔާން ނޭދޭ. އަހަރެމެންނަށް ބޭބީއެއް ލިބެނީ. އެކަމަކު ބޭބީގެ ފޭސްއެއް ނުފެނޭ. ހަމައެކަނި ފެނުނީ އައިރާ އަހަރެމެންގެ ބޭބީ އުރާލައިގެން ހުރިތަން. ނިޔާންގެ ވާހަކަ އިވިފަ އައިރާ ބަސް ހުއްޓުނު. ކަންފަތުގަ ޖެހުނީ ނިޔާންއަށް އޭނާ ޚަބަރެއް ދިނުމަށް އައިރާ ކެތްތެރިކަން ކުޑަވެފަވާ ޚަބަރު. ދެލޯ މަރާލެވުނު އައިރާގެ އެސްފިޔަތައް ތެމިގެން ދިޔަ. އައިރާ، އެބަ ހުރިންތަ؟ ހެލޯ، ލަވް، ވާހަކަ ދައްކަބަލަ. އައިރާގެ ފަރާތުން ބަހެއް ނީވި ގިނަ އިރުވުމުން ނިޔާން ގޮވާލި. އެވަގުތު އުނދުންމަތީގަ ހުރި ތެލީގެ މަތިން އައިރާ ހަނދާންވީ ނޭފަތުގަ ވަސް ޖެހުމުން. އަވަސް އަވަހަށް އައިސް އުނދުން ނިއްވާލި. އަހަރެން ވަރަށް އުފާވެއްޖެ. މިވަގުތު އަހަރެން ގާތުގަ ނިޔާން ހުރިނަމައޭ ހިތަށް އަރާ. އައިރާ މަޑުމަޑުން ބުނި. ހާސްނުވޭ. ތިކަންވެސް ވަރަށް އަވަހަށް ވާނެ. އިހަށް ދެން ބާއްވަނީ. ފޯނު ހިފައިގެން އުޅެއްޗޭ. އަހަރެން ގުޅާނަން. 5:30. އޯކޭ. ބާއި. ލަވް ޔޫ. ނިޔާން ފޯން ކޯލް ނިންމާލުމުން ވެސް އައިރާޔަށް އިރުކޮޅަކު ފޯނަށް ބަލަހައްޓައިގެން ހުރެވުނީ ހިނިތުންވެލައިގެން. ތެމިފަވާ ދެލޯ މަޑުމަޑުން އައިރާ ފޮހެލި. އިރުކޮޅަކު ހިމޭންވެފަ ހުރުމަށްފަހުގަ ކެއްކި ސޫޕްކޮޅު ބޯތައްޓަކަށް އަޅާ މޭޒުމަތީގަ ބަހައްޓާ އައިރާ ވަނީ ކޮޓަރިއަށް. މުޅި ޖާން ހިތާ. އޭ، މިއޮތީ ކަތިވަޅި. އަދި މިހެދުނީ އެންމެ ކުރުނބައެއް. މިހާރު މިއޮތީ މިއަށް ވެއްޓިފަ. ދެން އާ ކަތިވަޅިއެއް ގަންނަން ޖެހޭނެ. ކަލޭ ބުނީމެއްނު ގެރެންޓީއާ ވޮރެންޓީއާ ލިބޭނެ. އަދި ގަންތާ މިއުޅެނީ ދެ ދުވަސް ނުވެގެން. އާ، ވޮރެންޓީ މިދެނީ ކުރުނބަޔަށޭ، ކަތިވަޅިއަކަށް ނޫން. އަންތަރީސް. ކަލޭ އަޅެ ލަކުޑިންތަ ވިސްނަނީ؟ އަހަ، މީކީ ނެކްސްކޮމް އެއް ނޫނޭ. 3 އަހަރު ވަންދެން ކަލޭ ގަންނަ ޑެސްކްޓޮޕް ހަލާކުވާއިރަށް ކޮންމެ ފަހަރަކު އާކޮށްދޭކަށް. އެމީހުން ވިއްކާތަ ކަތިވަޅި؟ ނެކްސްކޮމް. ޑެލް ޑެސްކްޓޮޕް އަދި ލެޕްޓޮޕް 3 އަހަރުގެ ވޮރެންޓީ ގެރެންޓީ. އާދެ، ހުރިހާ ބޭފުޅުން އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. މިހާރު ކުރިއަށް މިއޮތް ދެ ހަފްތާ ސްކޫލްތައް ބަންދޭ އިނގޭތޯ. ސްކޫލު މި ބަންދު ކުރިއިރުގެ ސްކޫލަކަށް ނުދޭ ވިއްޔަ. ސްކޫލަކަށް ކުދިންނެއް ވެސް ނުދޭ. ދެން ނުދާނެ ދެއްތޯ. އެ ވަރަށް ބިރުގަންނަވާ އެއްކޮޅުން އަނެއްކޮޅުން އެބަ ކިޔާ ރައްކާތެރިކަމާއެކީ ސްކޫލްތައް ހުރި. ދެން އެހެން މުޅިއަކުން އެހެނެއް ނޫން ވިކި އިނގޭތޯ. ބައެއް ބެލެނިވެރިން ވެސް ހަމަ އަނެއް ސްކޫލަށް މި ކުދިން ނުފޮނުވީ އިނގޭތޯ. އެއީ ކަންބޮޑުވެގެންނެއް ނުފޮނުވީކީއެއް ނޫން އިނގޭތޯ. ނޫން، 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 ނޫން. ގަދަކަމަކުން ނުވެ ގެންދެވޭނެތަ ބައެއް ބަލަ، ކުޑަކުޑަ ކުދިން ދެން އަޅުގަނޑުމެންނަކަށް ވެސް ފަސޭހައެއް ނުވާނެ ދެއްތޯ. އަދި ގްރޭޑް 8 9 ގުޅުނެއްކަމަކު އެ ކުދިންނަކީ ހަމަ ނިސްބަތުން ހަމަ ވަރަށް މި ޟައީފް އެހެން ނޫންތޯ ކުދި ނަފްސުތައްތަ. އެހެންވީމަ އެހާ ފަސޭހަކަމެއް ނޫން ބެލެނިވެރިންނަށް އިނގޭތޯ. ދެން ބައެއް ސްކޫލްތަކަށް 13 ކުދިން ބައެއް ދަންފަޅިތަކުގަ. އެއްދަންފަޅި ދޯ އޮންނަނީ؟ އެއްދަންފަޅިއެއްތޯ އެއްޗެއް ދެން ގިނަ ސްކޫލްތައް ހުންނަނީ ދެއްތޯ؟ އަޅުގަނޑަކަށް ކަންނޭނގެ. އަޅުގަނޑު މިހާރު ސްކޫލަކަށް ނުދަން ވިއްޔަ. އަޅުގަނޑު ހުއްޓާލާފި. ބޮޑުވެއްޖެ ދޯ؟ އަޅުގަނޑު ބޮޑުވެއްޖެ މިހާރު. ކްލާހަށް ފެތޭވަރެއް ނޫން. ހާއްސަ ކުލާހަށް ދާން ވަރަށް. ހާއްސަ ކުލާހަށް ރޭ އޭރު ވެސް ލައްވާލަނީ. ފާހެއް ނުވޭ. އޭރު ވެސް އެމްއީއެސްގެ ސްޕެޝަލް ކުލާހުގެ އަޅުގަނޑު ތިބޭ. ދެން މިހާރު މި ބަންދުވީ ދެ ހަފްތާއެއް ދެއްތޯ؟ ދެ ހަފްތާ ސްކޫލްތައް ބަންދުވީ. ދެ ހަފްތާ ބަންދުކޮށްފަ އޮންނަ ކިހިނެއްތޯ އެއްކަ ޒޫމް ޓެލެ ކިލާހެއް. ދެން މިހާރު މި މަސައްކަތް އެޑިއުކޭޝަނުން މި ކުރަނީ އަލުން އޮންލައިން ކިލާސްތައް ފަށަން އިނގޭތޯ. ދެ އެވެސް ދެން ހަމަ އިނގޭތޯ މި ކުރާނެ ކަމެއް ނޭނގޭ ގޮތަށް ދާ ކަމެއް. މިހާރު ފުރަތަމަ ކަމަކީ އަޅުގަނޑުމެން ކައިރީގަ މި ވާހަކަ ދެއްކީމަ ދެން އެޑިއުކޭޝަންގެ ވަރަށް ގިނަ ބޭފުޅުން މި ރުޅިވެސް އާދޭ އިނގޭތޯ. ނޫސްވެރިންނަށް ޒާތީ ގޮތުން ވެސް އެބަހުރި އެމީހުން އަމިއްލަ ޓުވީޓް ވެސް ޖަހާ ހިސާބަށް ކަންކަން ގެންގޮސް. އެކަމަކު އަޅުގަނޑުމެންނަށް ޕްރިންސިޕަލުން ގުޅާ، އަޅުގަނޑުމެންނަށް ޓީޗަރުން ގުޅާ، ފުރަތަމަ ކަމަކަށް އެޑިއުކޭޝަނުން ސަރުކާރުން އެބޭފުޅުންނަށް ޑާޓާ ވެސް ޕްރޮވައިޑް ކޮށް ނުދޭ އިނގޭތޯ. އެބޭފުޅުން އަމިއްލައަށް މި ހުރިހާ ކަމެއް ކުރައްވަން ޖެހިވަޑައިގަންނަވަނީ. ދެވަނަ ކަމަކީ ޑާޓާގެ ނަމުގަ ކުދިންނަށް ވެސް ހުރޭ ފާޑެއް އެއްޗެއް ދީފަ. ހަރާމުން ހަރާ އެގޮލާ ގުޑައެއް ނުލާ އިނގޭތޯ. އެހެންވީމަ ބެލެނިވެރިން އަމިއްލައަށް ހުރިހާ ޚަރަދެއް މި ކުރަނީ އިނގޭތޯ. މި ހާލަތުގަ އަޅުގަނޑުމެން ތިބެނީ ހަމަ ލޮކްޑައުން. އެހެން މީ އަނީ ކިހިނެއްބާ ދެން ކިޔެވުން އޮންނާނެ ހަމަ ތި އޮންލައިންކޮށް ކިޔެވޭ؟ ދެން އަޅުގަނޑަށް ހީވަނީ އިނގޭތޯ އަސްލުގަ ރާއްޖޭގަ ކުރެވޭނެ އެންމެ ގޮތަކަށް. އެއީ މިހާރު މި ހިރި އެޑިއުކޭޝަން މި ވެރިންނަކަށް މިކަން މި ހަމަގައިމުވެސް ރަނގަޅު ނިޒާމެއްގެ ތެރެއިން މި ވޭތުވެދިޔަ 4-5 މަސް ދުވަހު ނުކުރެވުނު. އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މިހާރު ރާއްޖޭގަ އެބަހުރި ވަރަށް ގިނަ މި ބްރޯޑްކާސްޓަރުން، ޓީވީތައް އިނގޭތޯ. އެމީހުން އަނެއްކާ ވަރަށް ފަސޭހަކޮށް ހަމަ ގަޑިތަކާ އެއްޗިހި ހަމަ ކްލާސްތަކަށް ދީގެން އެ ވަރަށް ބޮޑު ގައުމީ ޚިދުމަތެއް ވަރަށް ރަނގަޅު ކަމެއް ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. ދެތިން ހަތަރު ތަނެއް އެބައުޅޭ މިސާލަކަށް މި ދައުލަތުގެ މީޑިއާތަކުގެ ތެރެއިން މިސާލަކަށް ޔެސް ޓީވީ ވަރަށް ގިނަ ވަގުތު ހޭދަ ކުރޭ އެބޭފުޅުން މި ދޭ، މި ދިވެހި ޗެނަލް އެއީ ކަންނޭނގެ އެންމެ ގިނަ މި ދެ ޗެނަލުން ކަންނޭނގެ ކްލާސްތައް އަންނަނީ. އޭގެ އެ ތަންތަނުން ހަމަ ކްލާސްތައް އަޅުވާ ބެހެއްޓުން އަޅުގަނޑަށް ފެންނަނީ އެންމެ ރަނގަޅު ގޮތަކީ. ޓީޗަރުން އުޅޭ Hello everyone. Nobody can see އެކިކާ އުޅޭ. ރަނގަޅުތާ ދެއްތޯ؟ ދެން ޓީޗަރުން ވެސް އޭގަ އަހުލުވެރި ވާން ރަނގަޅު. ވަގުތުކޮޅު. އަޅުގަނޑަށް ފެނުނީ ހަމަ ދިވެހި ޓީޗަރުން ހަމަ ވަރަށް މޮޅު. ވަރަށް މޮޅު. އަޅުގަނޑު ހަމަ ބައެއް ޓެލެކްލާސްތަކުން ބައިވެރިވަމުން މިދިޔަ. އަޅުގަނޑު ވެސް ޓެލެ، އެ ވާގޮތަކީ އެއްކަ ޔައުގޫބެއް ނުތެދުވޭ. ކޮންމެސް ކުއްޖަކު ޓެލެކްލާހު ބައިވެރި، ޓެލެކްލާސް ބަލަމޭ އަޅުގަނޑު. އެހެންތޯ؟ ޖެހޭ ރަޖިސްޓާ މާ ކުރާ. އަހަރުމެންގެ ޔައުގޫބު ހަދާ ގޮތަކީ ރަޖިސްޓާ މާ ކޮށް ނިދަނީ ބޮޑުބެ ބައިންދާ. ދެން ބޮޑުބެ އިންނަނީ. ބޮޑުބެ ހަމަ ހާށަވެނި އެއްޗިހި ކިޔަވޭ. ދެން ޓީޗަރު ބަލާލާއިރުގަ. ޓީޗަރަކަށް ނޭނގޭނު. ޓީޗަރ އަޑޭ. އަޑު އެކަނި. އަޑު އެކަނި ދާނީ. ޓީޗަރު ކިޔޭ މިހާރު ޔައުގޫބު ހާދަ އަޑު. ޒޫމްގަ ފެންނޭނު އަޑު. އަޑު ބޮޑޭ. ޒޫމްގަ ފެންނޭނު ވީޑިއޯ. ޒޫމް ކްލާސްތަކުގަ އިނދެ. އޮންލައިންގަ އެންމެ މިއުޓްކޮށްގެން. ސިލޯނުގަ މިއުޅެނީ ޒޫމް އޮތީ. ޒޫމް ދޯ. މީޓިންއަށް އަރަނީޔޯ ދޯ. މީޓިންއަށް އަރަނީޔޯ. ކުދިވެރިންނަށް ގުޅާލީމަ ބުނާނެ މީޓިންގޭ މިހާރު. ޑޯންޓް ޑިސްޓާބް ދޯ. ޑޫ ނޮޓް ޑިސްޓާބް. މީ، އަނީ، ސްކޫލް ބަންދު ކިހިނެއް ނާސްތާ ޕްރޮގްރާމް ބަންދެއް ނުވާނެ. ނާސްތާ ހަމަ ކުރިއަށް. ރައީސް ނަޝީދު ކުރިއަށް ގެންދަވާ ޕްރޮގްރާމް އެބަ ކުރިއަށްދޭ. އެޑިއުކޭޝަން ޕްރޮގްރާމް ހުއްޓާލާ. ނާސްތާ ކުރިއަށްދޭ. ނާސްތާ ކުރިއަށްދޭ އިނގޭތޯ. ބިލް ކުރާނެ ދޯ؟ ބިލް ކުރާނެ، ބިލް ކުރާނެ އިނގޭތޯ. މިހުންނަ މިއޮތީ މަރެއް މި ފަހަރު ދެއްތޯ. އެކަމަ މިހާރު ނެތޯ އެހެންވެސް ނަގާކަށް ލާރި. އެހެންވެ ނެތޯ. އަޅުގަނޑުގެ ފްރެންޑަކު އިއްޔެ ގުޅާ ބުނި އިނގޭތޯ. އަޅުގަނޑު ފްރެންޑް ނަގަމުން ނަގަމުން މަޔާލި ރުއްސެމެ ހުރި. ފްރެންޑް ސަރުކާރު ސަރަކު ބުނި މިހާރު ނެތޭ ވަގަށް ނަގާނެ އެއްޗެއް. ވަގަށް ނަގަ ތަޅޭވި. ވަގަށް ނަގަ ތަޅޭވި މަތަ ލާފި. އޯ، ވަގަށް ނުނަގާ ތޯ. ނޫން، ނުނަގާނެ އެކަމް. ވަގު ސަރުކާރު އޮތް ދިޔައީ. މިސާލެއް ޖަހަމުން ވިދާޅުވި އަޅުގަނޑު ކާރި. ވަގަށް ނަގާ ސަރުކާރު. ދޮން ކަލޯއޭ މިހާރު ނެތޭ ވަގަށް ނަގާނެ ލާރިކޮޅެއް. ހަމަ ހުސްވީ އެއްކޮށް. ކުރީމޭ ވަގަށް ނަގާ ނަގާ ހުސްނުވި ދޯ. އިހު މީހުން ދޯ އަޅުގަނޑު. އޭގެން ދެން މި އެނގުނީ އިހު މީހުން ނަގަނެގަ ނަގަ ނަގާ ހުހެއް ނުވިއެއްނު. ހުހެއް ނުވި. އެވަޅު ހުހެއް ނުވި. އެވަޅު ހުހެއް ނުވި. މި ގުރޫޕް ހުސްކޮށްލާ. ރަނގަޅު ދޯ ދެން. މިހާރު އަނެއް މި އަޅުގަނޑު މަހަރާ ދަނޑަށް ދާކަށް ގިނަ ކުދިން ބޭނުމެއް ނުވެޔޯ. އެކަމަކުވެސް މީ ހަމަ ދަނޑު ހެއްދުމާ، އަނބުކެޔޮ ހެއްދުމާ، ކަންކަމުގަ އުޅެން ޖެހެނީ. ވަރަށް ރަނގަޅު، ވަރަށް ޕްރޮމޯޓް ކުރެވިއްޖެ ދަނޑުވެރިކަން ވެސް، މަސްވެރިކަން ވެސް. ވަރަށް ބޮޑަށް. ޒުވާން މަސްވެރިޔާ ވެސް ވަރަށް ޕްރޮމޯޓް ކުރެވޭ. ޕްރޮމޯޓް ކުރެވޭ. އެ ވިދާޅުވީ ސާވޭގެ ހަދައިގެން އެހި ހުރިހާ ހާހަކަށްވުރެ 2000ހާ މީހުންނާ ސުވާލު ކުރީމަ ބުންޏޯ. އެކަކު އެއްބަހެއް ނުވިޔޯ. އެކަކު އެއްބަހެއް ނުވި. އެކަކު ހިލާ އެކަކު ނުބުންޏޯ ދާނަމޭ. ހިލާ އެކަކު ނުބުންޏޯ މަހަކަށް ބުންޏޯ އެއްކަމެއް ނުވިޔަސް މަހަކަށް ނުދާނަމޭ ދަނޑަކަށް ނުދާނަމޭ. ނުދާނަމޭ. ކޮންމެސް އެހެންކަމެއް ހަވާލު ކުރާނެ. ކޮންމެސް އެހެންކަމެއް ހަވާލު ކުރާނެ. ބޮޑަށް ލައިކް ވަނީ މި ފަތުރުވެރިކަމާ އެކައުންޓެންޓުންނާ ޕައިލެޓުންނަށް. އެކަ އަހަރުމެން ޕައިލެޓުންނަށް މި ކިރާދާނެ. ދެއްކި އެކަކަށް ކުރާ. އެ އަރާނެ ބޭކަ ސޮލަޖެ. އޭރަށް ދެން ހުރިހާ ޕައިލެޓުން ތިބޭ ދަތުރެއްގަ ވެސް ދެއްތޯ. އެހެން ވަރަށް ދެރަ. ދެން ވަރަށް މުހިއްމު ސަރވޭއެއް ކަމަށް އަޅުގަނޑަށް ފެންނަނީ އިނގޭތަ؟ އެ މިކަހަލަ ސަރވޭއެއް ހަގީގަތުގަ ތަންކޮޅެއް ފުޅާކޮށްލާ ތި ވާހަކަ ދައްކަން ޖެހޭ ކަންނޭނގެ ދެއްތޯ؟ ތީ އަދި ތިކަން ވާނެ ގޮތެއް ނޫން. ގައުމީ ފެންވަރެއް ދާ އަޅުމެން މިހާރު މި ތިބީކީ މިކަހަލަ ކަންކަމާ ދޭތެރޭ އެހާ ބޮޑަށް ފިކުރު ހިންގޭ ކަހަލަ ހާލަތެއްގަ ނޫން. އަޅުގަނޑަށް ހީވަނީ ﷲގެ ރަޙްމަތުން އިރާދަކުރެއްވިޔާ މި ކޮވިޑްގެ ބަލިމަޑުކަމުން އަޅުމެންނަށް އަރައިގަނެވުނު ދުވަހަކުން ދިވެހި ސަރުކާރުން، ސަރުކާރު ހިންގަމުން ތިއްބެވި ބޭފުޅުން ޤައުމީ ފެންވަރެއްގަ އަޅުމެން ވިސްނާލަން ޖެހޭ ކަމެކޭ މި. ހާއްސަކޮށް މިއަދު އަޅުމެންނަށް މި ކުރިމަތިވީ މި ބަލާ އާފާތާ އެކުގަ އިނގޭތޯ. ދެން އަނެއްކާ މިސާލަކަށް މި ތަޖުރިބާކާރުން އަބަދުވެސް ވިދާޅުވޭ އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު މި އަޅުގަނޑުމެންގެ މި ޖަނާ މި އިންތިޒާމްކޮށްގެން މި ކުރިޔަށް ގެންދާ ވެބިނާ އިނގޭތޯ. މި ވެބިނާތަކުގެ ކުރީގެ ފިނޭންސް މިނިސްޓަރުން ދުނިޔެއަށް މި އަންނަ މި މާލީ ކްރައިސިސްތައް އިނގޭތޯ އެ ވަރަށް ބޮޑަށް މި ޑިފައިން ކޮށްދެއްވި ޚާއްޞަކޮށް ކުރީގެ ފިނޭންސް މިނިސްޓަރ ޖަލީލް ވަރަށް ބޮޑަށް ތަފްސީލް ކޮށްދެއްވި މިދިޔަ ގާތްގަނޑަކަށް 20 އަހަރު ދުވަހުގެ ތެރޭގަ މުޅި ދުނިޔެއަށް އައި ފައިނޭންޝިއަލް ކްރައިސިސްތައް. މި ޖަލީލް ފާހަގަކުރެއްވި މި ހަމަ 2 އަހަރު 3 އަހަރުން އެއްފަހަރު އަންނަ ކްރައިސިސްއެކޭ. ގިނަ ފަހަރަށް މި ކްރައިސިސްތައް މި ދިމާވަނީ ސަރަހައްދުތަކަށް، އޭޝިއާއަށް، އެފްރިކާއަށް، މި ޔޫރަޕަށް، މިހެން ގޮސް އެކި ހިސާބުތަކަށް ބައެއްފަހަރު މުޅި ދުނިޔެ އާއްމުކޮށް 5 އަހަރުން 10 އަހަރުން އެއްފަހަރު ދުނިޔެ މިކަހަލަ ކަންކަން އެބަ ކުރިމަތިވޭ. އެހެން އަޅުގަނޑުމެންނަށް މި ހާއްސަކޮށް މި ކޮވިޑުން މި ދަސްކޮށްދިން ފިލާވަޅަކީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެބަޖެހޭ މަސްވެރިކަމާ ދަނޑުވެރިކަމާ ޖަނާތަ؟ ބަރޯސާވާން. ތީ ޖަނާތަ؟ ޖަނާ. ޖަނާ ލައްކަ ގިނަ މި ދާއިރާތަކުން ތި ވިދާޅުވާ ކަހަލަ ތަޖުރިބާ ޖަލީލް ނޫނަސް ވަރަށް ގިނަ ދާއިރާތަކުން ތަޖުރިބާ. ކުރީގެ ވަރަށް ގިނަ ފިނޭންސް މިނިސްޓަރުން ބައިވެރިވެ. އެހެން ދާއިރާތަކުގެ ތަޖުރިބާކާރުން ބޭނުން ކުރައްވާގެސް ވަރަށް ގިނަ އިޤްތިޞާދާ ބެހޭ ވަރަށް ގިނަ ވާހަކަ ދައްކަވާ. ދެއްތޯ ވަރަށް ގިނަ މައުލޫމާތު އާއްމުންނާ ހަމަޔަށް ގެނެސްދެއްވާ. އެކަމަކު ދައުލަތަކެއް ނުކުރޭ އެކަމެއް. މިވަރުވެސް. އެވަރުވެސް ނުކޮށްލޭ. ދައުލަތަކުން މި ދައުލަތް އެބަ ބޭނުން އެބަ ތި ވިދާޅުވި ސާވޭ ހެދީމަ މި އިސްކޫލް ކުދިން ބުނި ވާހަކަ. ކޮބާހޭ ދަނޑަކީ؟ ކޮބާހޭ ދަނޑަކީ، ކޮބާހޭ ކަނޑަކީ؟ ދަނޑެއް ކަނޑެއް ބޭނުމެއް ނޫނޭ. ދަނޑެއް ކަނޑެއް ބޭނުމެއް ނޫނޭ. ދެން ކިރާ، ދެން ލަނޑެއް ނުލިބޭނެ. ދެން ލިބޭނެ ލަނޑެއް. ރީތި ހަނދެކޭ ނުބުނެވޭނެހޭ، ބޭޤަދަރު ފަނޑުވެގެން ދާނެހޭ. ރީތި ހަނދެކޭ ނުބުނެވޭނެހޭ، ބޭޤަދަރު ފަނޑުވެގެން ދާނެހޭ. މަރުވެގެން ރޫޙު ދާ ޙާލުގަ ވެސް ފެނުން ބޭނުން ނުވެދާނެ. ރީތި ހަނދެކޭ ނުބުނެވޭނެހޭ. ނެތި ނުދާހާ ހިނދަކު ވާ މި އަލިކަން ފިލާ، ސޫރަ ލޮބުވެތިވި ނުފިލާނެ މި ހިތުން ކަލާ. ނޭދި ހުރެވޭނެހޭ އެންމެ ބޭނުން އަރާ، ޙާލު ވިސްނާ ބަލާ، ޚިޔާލު ކޮށް ކިޔާ ބަލާ. އަބަދު އިތުބާރު ދީ ޚިޔާލުގަ ވާ ހަނދާނާއި ވަކިވާނެހޭ. މަރުވެގެން ރޫޙު ދާ ޙާލުގަ ވެސް ފެނުން ބޭނުން ނުވެދާނެ. ރީތި ހަނދެކޭ ނުބުނެވޭނެހޭ. ދުނިޔެ ދާހާ ހިނދަކު ދައުރު ކުރަމުން މިހެން، އަބަދު ހުންނާނަމޭ ޙާލު ވިސްނޭނެހެން. މޫނުގަ ވާ އަސަރު ފެނިފަ ދެވުމުން ނަޒަރު، ހުސްވެ ހޭ ބުއްދި ދޭ މަސްތު ކުރެވޭނެހެން. ދެއްވި މާތް ރޯދިވައި ފެން ނުލިބޭ، ތާކުގަ ރޫޙު ދިރުވޭނެހޭ. މަރުވެގެން ރޫޙު ދާ ޙާލުގަ ވެސް ފެނުން ބޭނުން ނުވެދާނެ. ރީތި ހަނދެކޭ ނުބުނެވޭނެހޭ. ހުވަފެނެއްތީ މަގޭ މާކުރީއްސުރެ ދެކެ، ވިސްނުމާ ވަކި ނުވާ ނިދުމުގަ ހޭލުމާ. ކޮންމެ ތާކުން ކަލާ ދެކެމެ ހުރިހާ ހިނދަކު، ރީތިކަން ވަކި ނުވޭ އަބަދު ރޫޙާ ހިތާ. ސާފު ލޯތްބެއް ކަލާ ހިތުތެރޭ، އެދި އެކަން ސިއްރު ކުރެވޭނެހޭ. މަރުވެގެން ރޫޙު ދާ ޙާލުގަ ބޭނުން ނުވެދާނެ. އާދެ، ހުރިހާ ބޭފުޅުން އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން. ހިނގާ ނިންމާލަމާ ދެން. ކޮބާ ކޮވިޑުގެ މި ޑެތް، މަރު؟ އާދެ، މަރު މިހާރު 19އަށް އަރާ މިއޮތީ އިނގޭތޯ. އެ އިއްޔެގަ ވެސް އަޅުމެންނަށް އިއްޔެ ހެނދުނު ވެސް ދެއްތޯ. ދިވެހިން 14 ދެއްތޯ؟ ދިވެހިން މިހާރު 14އަށް އެރީ އިނގޭތޯ. ދެން ބިދޭސީން އަދި ފަހެއް. ދެން ހުރިހާ ބޭފުޅުން ސަމާލުކަން ދެއްވާތި. ދެން، ވޭތުދިޔަ 24 ގަޑިއިރުގެ އަޕްޑޭޓަކީ ކޮބައިތޯ މި، އަނީ، މި ކޮވިޑު؟ ކޮވިޑް ދެން ހަމަ ވަރަށް މި ނުރައްކާތެރި ހާލަތެއްގަ 2300އަށްވުރެން ގިނަ މީހުންނަށް ރާއްޖެ މިހާތަނަށް ބަލި ޖެހިފަވޭ. އޭގެ ތެރެއިން މިވަގުތު ވެސް ފަރުވާގަ މި 1500އެއްހާ މީހުން އެބަ ތިބޭ. ވަރަށް ގިނަ އަދަދެއް އިނގޭތޯ. 4000އަށްވުރެ ގިނަ މީހުން ޖެހިއްޖެ ނޫންތޯ؟ އާދެ، 4300އަށްވުރެން ގިނަ މީހުންނަށް ޖެހިއްޖެ. ދެން އޭގެ ތެރެއިން 2670 ވަރަކަށް މީހުން މިހާރު ރަނގަޅުވެ މި ތިބޭ. ހަމަ ގާތްގަނޑަކަށް 1500އެއްހާ މީހުން މި ކޮވިޑްގަ މިހާރު މި ތިބީ މުޅިން ރަނގަޅު ނުވެ. ދެން މުޅި ދުނިޔެއަށް ބަލާއިރުގަ މި 18.4 މިލިއަނަށްވުރެން ގިނަ މީހުންނަށް މިހާރު މި ބަލި މިއޮތީ ޖެހިފަ އިނގޭތޯ. ބައްލަވާ އަޅުގަނޑުމެންގެ މުޅި ދުނިޔެއަށް ބަލި ފެތުރިފައި މިންވަރު 18 މިލިއަން މީހުން މި ބަލީގެ ޝިކާރައަކަށް ވެގެން ގޮސް އޭގެ ތެރެއިން އަދިވެސް ބަލިން ރަނގަޅު ނުވެ 9 ވަރަކަށް މިލިއަން މީހުން އެބަ ތިބި އިނގޭތޯ. މި 10 ވަރަކަށް މިލިއަން މީހުން ގާތްގަނޑަކަށް ރަނގަޅުވި. މުޅި ދުނިޔެއިން މަރުވި މީހުން ކިހާ؟ ދުނިޔެއިން މަރުވި މީހުންގެ އަދަދު މިހާރު 6 ލައްކަ ފަހަނައަޅާ ގޮސް. 7 ލައްކައަށް އަރަން ވަރަށް ކުޑަކުޑަ މި އަޅުގަނޑަށް ހީވަނީ ހަމަ މި އަޅުގަނޑުމެން މިހެން ބުނެ ނިމޭއިރުވެސް 7 ލައްކައަށް އަރާފާނެ. އެހާވެސް ހަމަ އެއީ 6,95,000ން މަތީގަ އުޅެނީ. ވަރަށް ބާރަށް މައްޗަށް ދާ އަދަދެއް ދެއްތޯ؟ ވަރަށް ބާރަށް އިނގޭތޯ. އެއީ މިހާރު މި ދާ ރޭޓުން ދާކަމަށް ވާނަމަ ހަމަ މި ކޮވިޑުގެ 200 ދުވަސް އަޅުގަނޑުމެންނަށް ހަމަކުރެވެން ވާއިރަށް މިލިއަން ފަހަނައަޅާ ގޮސް ވާނެ އޮންނާނެ އިނގޭތޯ. އެހެންމަ މި ބަލި ކޮންޓްރޯލެއް ނުވޭ، ނުރައްކާ ކުޑައެއް ނުވޭ. އެހެންމަ ހުރިހާ ބޭފުޅުން ވެސް ފަރުދީ ގޮތުން ފިޔަވަޅު އަޅުއްވާތި އިނގޭތޯ. ދެން އަޅުގަނޑުމެން އަދި ކުރިން ވަރަށް ޖޯޝުގަ ވާހަކަ ދައްކާލިޔަސް ހަމަ ހުރިހާ ބޭފުޅުން ވެސް މި ރައްކާތެރިކަމުގެ ފިޔަވަޅުތައް ކަމާބެހޭ ފަރާތްތަކުގެ މި ގޮވާލުންތަކާ އިލްތިމާސްތަކާ އިޖާބަ ދެއްވާތި އިނގޭތޯ. ރާއްޖޭގެ މޫސުން، ރާއްޖޭގެ އެކި ހިސާބަށް ވިއްސާރަ ކުރުމާއެކު ގުގުރާނެ. މެދު އަތޮޅުތަކާ އުތުރުގެ އަތޮޅުތަކަށް ބޯކޮށް ވާރޭވެހުން އެކަށީގެންވޭ. ދެކުނުގެ އަތޮޅުތަކާ އިރު ދެކުނާ ދެކުނު ގަޑިއަކު 6 މޭލާ 16 މޭލާ ދެމެދުގެ ބާރުމިނުގަ ވައިޖެހޭނެ. އެހެން ހިސާބުތަކަށް ހުޅަނގު ދެކުނާ ހުޅަނގުން ގަޑިއަކު 13 މޭލާ 23 މޭލާ ދެމެދުގެ ބާރުމިނުގަ ވައިޖެހޭނެ. ވިލާގަނޑުގަ ގަޑިއަކު ގާތްގަނޑަކަށް 45 މޭލުގެ ބާރުމިނަށް ވައިގަދަވުން އެކަށީގެންވޭ. ދެކުނުގެ ކަނޑުތައް އާދައިގެ ވަރަކަށް މަޑުވެފަ ވިލާގަނޑުގަ ގަދަވާނެ. އެހެން ހިސާބުތަކުގެ ކަނޑުތައް އާދައިގެ ވަރަކަށް ގަދަވެފަ ވިލާގަނޑުގަ އިތުރަށް ގަދަވާނެ. ރާޅުގެ އުސްމިން ދެކުނުގަ ހުންނާނީ 3 ފޫޓާ 5 ފޫޓާ ދެމެދު. މެދު އަތޮޅުތަކާ އުތުރުގެ އަތޮޅުތަކުގަ ހުންނާނީ 4 ފޫޓާ 6 ފޫޓާ ދެމެދުގަ. މިއަދު މޫސުން ބޮޑަށް ގޯސްވާނީ އުތުރާ މެދު އަތޮޅުތަކުގަ. އެހެންމަ ކަނޑުދަތުރު ކުރައްވާ ފަރާތްތަކުން ސަމާލުކަން ދެއްވާތި. އަދި މި ދެންނެވި ސަރަހައްދުތަކަށް ބައެއް ގަޑިތަކުގަ އުދައެރުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް. މިއަދަކީ ހަފްތާއިން ކޮން ދުވަހެއްތޯ؟ ބުދަ ދެއްތޯ؟ ހަފްތާއިން ބުދަ. ދެން މި މޫސުމަށް ބައްލަވާލައްވައި ދެން އުޅުއްވިޔާ ދެއްތޯ ރަނގަޅުވާނެ. ރަނގަޅުވާނެ ހިސާބަކަށް ދެއްތޯ. އޯގަސްޓް މަހު 15 އިނގޭތޯ. ޒުލްހިއްޖާ މަހު މިއަދަކީ 15 ވަނަ ދުވަސް. ދެން މިއަދު ނަކަތުން މިއަދަކީ 8. 8. އަޅުމެން ވަކިވާނަން. އިރާދަކުރެއްވިޔާ މާދަމާ އަލުން އަޅުމެން ދެމީހުން ބައްދަލުވާނަން. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް.